เสียงก๋อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้า เตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุรับฟังอยู่ต๋ามวัดต๋ามวาทุกรูปทุกต๋น ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ญาติโยมตังหลายตี้ลุกกั๋นเมื่อเจ๊าในวันนี้ ซึ่งวันนี้ก็เป๋นวันตี้ 16 เดือนพฤษภาคม พ.ศ. 2564 ตรงกับเดือนเก้าเหนือขึ้น 5 ค่ำ พ่ำว่าเป๋นวันติ๊ดในวันนี้ อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ก็ได้มาพบปะศรัทธาญาติโยม โดยก๋านมอบหมายหน้าตี้จากต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีขาว ต้านเจ้าอาวาสวัดปากตางเจริญ ได้มอบหมายเวลาหื้ออาตมาภาพเกล้ากระผม ได้มาพบปะศรัทธาญาติโยมต้านผู้ฟังในเจ๊าในวันนี้ ซึ่งเป๋นวันตี้ 16 เดือนพฤษภาคม พ.ศ. 2564 ซึ่งก็ได้เดือนนี้ก็เข้ามาเกิ่งเดือนแล้วศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม อาตมาภาพ ก็ขอขอบพระคุณกับปี้น้องศรัทธาเจ้าของสถานีเสียก่อน แล้วก็จะได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็จะได้อู้ธรรมะต่อไป ก่อนตี้จะได้ไหว้พระสวดพุทธคุณ ธรรมคุณนี้ ขอขอบพระคุณอนุโมทนาเจ้าของสถานีเสียก่อน ตี้ได้มอบหมายเวลาหื้ออาตมาภาพพร้อมด้วยพระครูบาอาจ๋ารย์ทุกรูปทุกต๋น ขอขอบคุณอนุโมทนากับเจ้าของสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ อนุโมทนาขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนาขอบคุณวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก จอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ 96.75 บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอปาน จังหวัดลำปาง และวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง คุณอนุพงษ์ ตาจีนะ และสถานีวิทยุวิทยาลัยเทคโนโลยี และเพื่อการจัดการ กพภ แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนากับเจ้าของสถานีเมื่อเจ๊าตั้งแต่เวลานี้เป๋นต้นไป เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วก็จะได้มาอู้ธรรมะกับศรัทธาญาติโยม ตี 5 ก็จะได้ฟังมรดกธรรมกำเมืองจากอาตมาภาพเรื่องสุริยาแห่คำผูกถ้วน 10 และศรัทธาญาติโยมก่ำลังเข้มข้นอยู่ สุริยาแห่คำเนาะ ต่อไปนี้ก็เพื่อเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้อาศัย ในรถในรา เพื่อป้องกั๋นโรคภัยไข้เจ็บนานาต่างๆ ต่อไป ตั้งอกตั้งใจ๋ ไหว้พระสวดพุทธคุณธรรมคุณ ณ บัดนี้ เอ้า ลุกแล้วเนาะ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาเนาะ เอ้า ถ้าบ่ลุกก็เปิดวิทยุไว้ก๋างเถินนะเน่อ จะมาเปิดแฮงเน่อ ระวังนะ โดนบ่าหินขว้างบ่ฮู้เรื่องเน่อ จะไปเป๋น อาตมาจะเป๋นโต้ษนะเนาะ เอ้า ตั้งอกตั้งใจ๋ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิงกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวัง ปารมี บังออกดาบ เมตตาปารมี ปราบแปรต๋ามปืน ตานะปารมี หื้อเป๋นปืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจภัยเปรต ทุกขเวทิต นางธรณี อัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟอง นานองนานอง เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมาดีดไม้ผม อยู่ตี้ตาดจังไรขัดขงา สะป๊นดินป๊นน้ำ นาตีลงพระปาย ขอฮับตับเต้าพญามาร เอาอาปุนกั๋ว ผายยกมือตนอวดใส่กา ผู้ก๋านนี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊นแสนวา ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊นแสนวา ลุกปืนจักมาเหมือนดังฝนแสนอา ก็จักบ่มากก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะ แม่ธรณีผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันกาละเนิด กึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธโปกธัมมังปิดสังฆังมิตร อายุวัณโณสุขังพลัง ต่อไปจะได้ส่งเคราะห์ ส่งเคราะห์ ส่งภัย ส่งพยาธิพยำ ส่งโรคตี้เฮาบ่ต้องก๋านจะได้เข้ามาก้าวก่ายในจีวิตประจ๋ำวันและครอบครัวในบ้านในจองของเฮาเน่อ ส่งหื้อศรัทธาเฮากู้คู่กู้คนเน่อ โรคภัยไข้เจ็บโควิด-19 จะได้มาก้าวก่ายในจีวิตและครอบครัวเฮาเป๋นอันขาดเน่อ สาธุ สาธุ สิทธิ สิทธิ สวัสดี อัจจโย อัจจ ในวันนี้ก็เป๋นวันดี เป๋นวันตี้ดีอันวิเศษ คือเป๋นวันตี้ 16 เดือนพฤษภาคม พ.ศ. 2564 ตรงกับเดือนเก้าเหนือขึ้นห้าค่ำ ก็เป๋นวันสดีสุภามังคละอันประเสริฐล้ำเลิศยิ่งกว่ายามและวันตังหลาย วันเพ็ญก็หมดใส วันต๋ายก็หมดปอด เป๋นวันยอดแห่งพญามาร บัดนี้ก็หมายมีคณะศรัทธาต้านผู้ฟังและเจ้าของสถานีกู้สถานี ก็ได้ต้องตะหลงยังเคราะห์ถอยจาผู้ข้า บัดนี้จักปัดเคราะห์ปัดภัยไล่เสนียดจังไรออกจากต๋นตั๋วของต้านตังหลายจุผู้จุคน หื้อคดคายผากไปในวันยามนี้แต๊ดีๆ แด่เต๊อะ เคราะห์อันบ่ดีบ่งามแต่ก่อนปางหลัง เคราะห์เมื่อยังแรกเกิด เคราะห์อันบ่ประเสริฐมวลมี เคราะห์ 12 ราศีเกี้ยวกอดลักษณะสอด เคราะห์กลุ่มเคราะห์อาทิตย์สมาสุมแก่นกา เคราะห์อาจ๋ารย์สองหน้าสักสวัสดิ์ เคราะห์ทวนสามอังคารลังหยาดเลิศและนา แล้วเคราะห์ทวนสี่พุธผ่องแผ้วใสงาม พัดทวนงามแถมเล่าสุโขหกบ่เศร้าดวงโศกดีทวนเจ็ดไว้มีและสามเคราะห์ตังหลายพร่ำพร้อมนานา อันมีในก๋ายาแห่งต้านตังหลายจุคู่จุคน นาว่าข้าตังเก้ามวลนา มีตังเครือข่ายสรีสะเจ็ดนับตั๋วหมาย แม่นว่าเคราะห์ตังหลายมาพร่ำพร้อมอยู่แล้ว จุ่งหื้อโขดขาดแคล้วหนีไก๋ๆ เคราะห์จังไรตวยจา เคราะห์ 13 นาม 15 ก็ขอหื้อหนีตังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์บ่ดี บ่งามจิตใจ๋ เคราะห์น้อยใหญ่มวลมี เคราะห์กะดีเมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเคี้ยวเมื่อกิ๋นก็ดี เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันมันบ่ฮู้ เคราะห์เมื่ออู้และเมื่อจ๋า เคราะห์นานาตั๋วกา เคราะห์ต๋ามจาเจิดเจือ เคราะห์ตังเหนือและเคราะห์ตังใต้ เคราะห์เมื่อเจ็บเมื่อไข้ เคราะห์วันตกวันออก ขอกใต้และแดนกอย หื้อเคราะห์หนีออกไปยามนี้ เคราะห์ก๋ำกี๋ตั๋วกา เคราะห์จนนาและจนนาง เคราะห์ตั๋วใดตั๋วนึ่งก็ดี เคราะห์ร้อยแปดอย่างก็ดี ก็ขอหื้อคดค้างควยออกจากต๋นตั๋วของต้านตังหลาย จุผู้จุคน คือต้านผู้ฟังกู้คู่กู้คน และเจ้าของสถานี สักเยื่องสักประก๋าน แม่นว่าเคราะห์ตั๋วหันจังไรก็จกหื้อดับไปกับไฟ หื้อไหลไปกับน้ำ อย่าได้คืนมาแถมซ้ำปอสอง ก็ขอหื้อป๋องดับไปบัดนี้เด็ดเตอ อุลูอุลูสวะหาย เมื่อสัพพะเคราะห์ตังหลายได้คดออก เคราะห์ตังหื้อตกไปอยู่นอกขอบฟ้าจักรวาล หื้อไปอยู่สถานแผ่นดินสุดไก๋ หากตั๋วใดกับก๋ายเป๋นปะมะเคราะห์แล้วก็จุ่งกาดแก้วเป๋นโสมะ ตั๋วใดเป๋นโสมะแล้วก็ดี จุ่งเป๋นสีนำโจคนำชัย อันมีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม หื้อมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา ได้อยู่กำจูศาสนาไปใจ๋ๆ ขอหื้อได้สวัสดีแด่เต๊อะ แม้นจักอยู่หื้อมีชัย แม้นจักไปก็ขอหื้อมีโจคมีลาภ ปราบแป๊ศัตรู๋ หลับก็หื้อได้เงินหมื่น ตื่นก็หื้อได้คำเป๋นแสน ได้เป๋นเศรษฐีเจ้าเงินเจ้าคำเจ้าจ๊างเจ้าม้า มีค่ายิ่งใจ๋ ไปตางใดก็หื้อมีคนฮักและคนโฮม แม้นว่าต้านตังหลายผู้ฟังและเจ้าของสถานีจักผาถนาเอาสิ่งใดก็ขอหื้อได้สิ่งนั้นจุ ประก๋านนั้นจุ่งมีเตี้ยงแต๊ดีๆ ดังพระมุนีต๋นประเสริฐล้ำเลิศยิ่งกว่าโลกในโลกา สัพพะทา สัพพะตา สัพพะเคราะห์ สัพพะพยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ เต ชยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีเว สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้อง ต้านผู้ฟังตังหลาย นักศีลนักบุญ นักฟัง และศรัทธาตี้อุปถัมภ์ค้ำจูอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ก็ได้นำศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ ตี้ฟังมาเป๋นประจ๋ำ ตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋หลังไมค์ก็ดี อาตมาภาพก็ได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้บารมี 30 วัดของครูบาเจ้าศรีวิชัย ผู้ตนเป๋นศักดิ์สิทธิ์ พร้อมได้ส่งเคราะห์ ไล่เคราะห์ ไล่ภัย ไล่พยาธิ ไล่โรคโควิด-19 ออกจากต๋นตั๋วของเฮา ออกจากบ้านจากจอง ออกจากรถจากรางเรียบร้อยแล้ว ปัดเคราะห์ปัดภัยเรียบร้อย ต่อไปก็เข้าสู่รายก๋านอู้จ๋าหลักธรรมะคำสั่งสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าต่อไป ญาติโยมศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ก่อนอื่นนั้นอาตมาภาพก็ต้องขอบคุณเจ้าของสถานีวิทยุ ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป และขอขอบคุณอนุโมทนากราบขอบคุณท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ท่าน ผอ. ขึ้นสีขาวของเฮา ได้มอบเวลาหื้อกับอาตมาภาพตุ๊เจ้าวัดหนองเหียง วัดน้อยๆ ศรัทธาญาติโยม ตี้ได้มาพบปะศรัทธาญาติโยมเวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ก็มันเป๋นบุญเป๋นกุศลกับต๋นตั๋วอาตมาภาพ ตี้ได้มาอู้ได้มาจา ได้ฮู้จักศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้หื้อก๋านอุปถัมภ์ค้ำจูอาตมาภาพมาโดยตลอด และอาตมาภาพขอขอบพระคุณปี้น้องศรัทธาญาติโยมตี้โทรมาให้ฮอมอาตมาภาพ ตี้ได้ เนื่องจากพายุหรือว่าลมพายุนี่มันตึงบ่กั๋วใผ เหมือนกับโรคโควิด-19 นะ ศรัทธาญาติโยม ลมนี่มันตึงบ่กั๋วใผ พายุนะ อำเภอมันก็เข้า บ้านกำนันมันก็ปั๊ด บ้านป้อหลวงมันก็ปั๊ด บ้าน สท. นายกมันปั๊ดหมด มันบ่กั๋ว สุดแต่วัดอาตมาภาพมันยังปั๊ดเฮี้ยเบอะเฮี้ยเบอ เมื่อวันตี้ 14 เดือนเมษาตี้ก่อนปี๋ใหม่ก่อนวันพญาวัน ศรัทธาญาติโยม เดี๋ยวอาตมาภาพก็ได้ไปซื้อเมทัลชีทมาละ เป๋นจ๋ำนวนเงิน 84,000 กว่าบาท แต่อาตมาภาพขอบคุณศรัทธาญาติโยมตี้หื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ ตี้ได้เอาสตางค์มาหื้ออาตมาภาพตารางเมตรละ 100 บาท จะได้เต้าใด ได้ 20 บาทอาตมาภาพก็เอา เพราะว่าจ๋ำเป๋นต้องทำ ยอมเป๋นหนี้ อาจจะได้เล็กๆ น้อยๆ บ่าเดี่ยวนี้ได้ก็ได้หลายตังค์แล้ว ถ้ามันเปิ้นมุงแล้วอาตมาภาพจะสรุปว่าได้ปัจจัยจากศรัทธาญาติโยมได้เต้าใดเนาะ บ่าเดี่ยวนี้ก็ได้อยู่ไป 20,000 กว่าบาทละ ขอบคุณศรัทธาญาติโยม ครั้ง 20,000 กว่าบาท ศรัทธาให้ฮอมหนองเหียงฮอมแหม กึ๊ดว่ากุ้มอยู่ เอากุ้มไว้ก่อน ถ้าบ่กุ้มก็แปะนะกะเนาะ ศรัทธาญาติโยม ขอบคุณศรัทธาเน่อ ตี้หื้อก๋ำลังอกก๋ำลังใจ๋ ปี้น้องศรัทธาตี้ฟังอาตมาภาพลุกแล้วเนาะ ลุกแล้วอาตมาภาพก็จะได้อู้สาระธรรมะก่อนเตสน์น้ำเตสน์ธรรมเนาะ จะมีก๋านพักลากยาวนะ ศรัทธาญาติโยม ใจ๊เวลาหื้อมันเป๋นประโยชน์เนาะ ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม เฮาได้เกิดมาทุกวันนี้ ก็นับว่าเป๋นบุญเป๋นกุศล ต้นทุนบุญกุศลตี้เฮานั้นได้เยียะมาได้ทำมา ยิ่งเฮานั้นได้เกิดมาครบ 32 ประก๋าน ต๋าบ่บอด หูบ่หนวก มือบ่กุด แข้งบ่กอดแหม ศรัทธาญาติโยม ยิ่งเฮามีป้อมีแม่ ยิ่งเฮามีครูบาอาจ๋ารย์ นับว่าเป๋นบุญเป๋นกุศลแล้ว บุญเนี่ยศรัทธาญาติโยม มันมีขายนะ ศรัทธาญาติโยม อาตมาภาพเกยอู้หลายครั้งแล้วล่ะ บุญเนี่ยมันมีขายเหมือนต๋ามกาดนัด มันมีขายต๋ามตุ๊บกาด แต่มันก็ขึ้นอยู่ตี้ว่าเฮาจะต้องสร้างเอง ต้องทำเอง อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บุญเนี่ยตี้เฮาเนี่ย ต้านตังหลาย เฮาได้เกิดมา เฮาได้ยินได้ฟังครูบาอาจ๋ารย์ ได้ปาไหว้พระสวดมนต์ สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยนะ มันก็เป๋นบุญเป๋นกุศลกับเฮาแล้ว อย่างวันนี้อาตมาภาพได้นำศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย มันก็เป๋นบุญกุศลกับอี่ป้ออี่แม่ ญาติโยม สิ่งตี้ควรตี้เฮายึดไว้ สิ่งตี้ควรเฮาจะพกไว้ติดเนื้อติดตั๋วติดใจ๋นั้น อาตมาภาพจักได้อู้ได้จ๋า สิ่งตี้ควรตี้เฮาจะพกนั้นน่ะ ตี้ควรตี้เฮาจะพกติดเนื้อติดตั๋วเฮาไปโดยตลอด แม้นว่าจะฮ้อน แม้นว่าโควิด-19 จะเกิดขึ้น สิ่งตี้เฮาจะพกติดเนื้อติดตั๋วนั้น บ่ใจ้พระนะ ศรัทธาญาติโยม บ่ใจ้พระห้อยคอเต็มคอ ใส่กระเป๋าเสื้อมัดแอว เอายันมัดแอว บ่ใจ้ สิ่งตี้เฮาจะพกนั้นก็คือหยัง ตั๋วเฮาทุกคนนั้นก็คือความพยายาม พยายามหลีกเลี่ยง พยายามจ้วยกั๋น หื้อสิ่งตี้มันเฮาบ่พึงสมปรารถนานั้นปรากฏ จ้วยกั๋นทะนุบำรุง เปิ้นบอกว่าหื้อเฮาไปฉีดวัคซีน เฮาก็พยายามไปฉีดวัคซีนเหีย หาเวลาอันมีก้าเฮาไปนี้เหีย เพื่อหยัง เพื่อความสุขของเฮา ต้านตังหลาย เพื่อความสุขของเฮา และเพื่อความสุขของคนทั่วๆ ไป สุขตึงคนในบ้าน สุขคนนอกบ้าน ต้านตังหลาย อันเนี้ยว่าพยายามสร้างฐานะ พยายามสร้างบุญสร้างกุศลของเฮา บุญกุศลเนี่ยก็จะติดน้ำติดเนื้อติดตั๋วเฮาไปโดยตลอด ปัจจุบันเนี่ยเฮากิ๋นข้าวกิ๋นน้ำเนาะ ศรัทธาญาติโยม เฮาก็พยายามสร้างมา แต่เมื่อเฮามีข้าวมีน้ำสำราญ มีอิ่มหนำสำราญแล้ว เฮาก็พยายามสร้างบุญสร้างกุศล อย่างบรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังใก้ไก๋ ตี้จะทำบุญกับอาตมาภาพ ได้สร้างบุญสร้างปุญญบารมีนี้ มันเป๋นบุญกับตั๋วเฮา และก็จะเป๋นแบบอย่างกับตั๋วเฮา เฮาก็พยายามทำไป ศรัทธาญาติโยม สิบซาว น้ำตกใส่ถัง ถังยังเต๋มเนี่ย น้ำตกใส่หิน หินยังแตกเนี่ย ต้านตังหลาย พยายามสร้างไปเต๊อะ อันนี้ว่าพยายามนั้นหื้อมีกั๋นกู้คู่กู้คน พระตี้ควรบ่ประมาท พระตี้เฮาบ่ควรจะไปประมาท ตี้เฮาบ่ควรจะไปว่าหื้อเปิ้น นั้นคือพระรัตนตรัย พระรัตนตรัยหมายถึงแก้วสามประก๋าน ก็หมายคือ ก็มีพระพุทธ พระธรรม และพระสงฆ์ พระพุทธ พระธรรม พระสงฆ์ อย่างเฮาบ่ควรไปประมาท บ่ควรไปว่า ยิ่งบรรดาศรัทธาญาติโยมศีลเฮาบ่เต้าเปิ้นแล้วนะ เฮาจะไปนินทาว่าร้ายหื้อเปิ้น สิ่งตี้เฮาบ่ฮู้ สิ่งตี้เฮาบ่หันกับต๋า แต่เฮาได้ยินกับหู เฮาก็จะฟั่งนินทา มันจะเป๋นบาปเป๋นกรรมกับเฮา มันเปิ้นบ่หื้อเป๋นบาปเป๋นกรรมกับเฮา ต้านตังหลายก็จะหันว่าปู่อาจ๋ารย์เจ้านำ อี่ป้ออี่แม่สุมา หลังจากเฮากิ๋นเฮาตานแล้วเนาะ ก๋าเยวาจ๋าเนาะ ด้วยก๋ายก็ดี ด้วยวาจ๋าก็ดี ได้พลัดพรากแต่พระพุทธนี่นะ แล้วก็ธัมเม ได้แก่ธรรม ธรรมคำสั่งสอนของพระพุทธเจ้าเฮา และก็สังเฆ ตี้เปิ้นจั้งนี้นำศรัทธาญาติโยมนี้กั๋น หลังจากตี้เปิ้นได้กิ๋นได้ตานอิ่มมังเรียบร้อยแล้ว เนี่ย สิ่งตี้ควรเฮาบ่ควรประมาทก็คือ พระพุทธ พระธรรม พระสงฆ์ ตี้เปิ้นนำเฮาหมู่เฮาต้านตังหลาย แล้วเฮาก็เป๋นหูเป๋นต๋าหื้อกับศาสนาเฮา สิ่งอันใดตี้มันบ่ดีในวัดในวาก็ดี เฮาก็บ่ได้ไปว่า แต่เฮาไปบอกหื้อเปิ้น ไปเตือนหื้อเปิ้น บ่ใจ้นำไปนินทาก่อนนะ ไปอู้ไปจ๋าหื้อเปิ้นเข้าใจ๋ เนี่ยนะ ศรัทธาญาติโยมเนาะ พระตี้ควรอยู่ในใจ๋นั้นคืออะหยัง อี่ป้อแม่ คือพระคุณ พระคุณ พระคุณของคนตังหลาย อย่างอาตมาภาพเนี่ย ก็มีพระคุณ ก็นึกเถิงบุญคุณของอี่ป้ออี่แม่ศรัทธาญาติโยมตี้หื้อหอมอาตมาภาพ ตี้ได้จ้วยอาตมาภาพซ่อมแซมหลังคา ก็มีเป๋นพระคุณกับผู้ตี้เป๋นสายบุญ อย่างสายตังหนองล่องก็ขอบคุณแม่เพ็ญเนี่ย แม่เพ็ญคนสู้ชีวิต ตังวังมุ่นนี่ก็ขอบคุณแม่ผ่องศรีอะ เอาตังวังมุ่นนี่นะ และก็ตังเหล่ายาวบ้านโฮ่งก็ขอบคุณปุ้น แม่ศรัทธาญาติโยมบ้านเหล่ายาวเฮา แม่ หลายผู้หลายคน ต้านตังหลาย แม่นงรักเขาก็ดี หลายคนตี้อาตมาตังมุ่งต้นก็ปวก ตังแม่เลี้ยงเฮาใหญ่เฮาเนี่ย แม่ทองเขากันทธรรมเป๋นต้นตี้เปิ้นอุตส่าห์จ้วยอาตมาภาพ ตังเวียงเนี่ย แม่จรูนเนี่ย แม่จรูน ป้อจรูนกั๋นเนาะ ว่าแม่จรูนน่ะ อาตมาภาพก็จ๋ำ เอามันจื้อมันไว้ อันนี้ตี้ขอบคุณตังบ้านป่าห้าเนี่ย อันเนี้ยตี้ก็ขอบคุณ ตังปู๊นก็ขอบคุณ ตังแม่หยวกก็ขอบคุณ แม่ยุพิน หอมมาราเนี่ย มันนักเหมือนกั๋นนะ ศรัทธาตี้ไปจ้วยอาตมาภาพ อาตมาภาพนะ นึกเถิงบุญคุณเรานะ เถิงตื่นตั้งแต่ตี 2 ตี 3 แล้วนะ มาเก็บเรียบเรียงข้อมูลอย่างต้านพระครูอภิวัฒนวิกรมนะกะ เปิ้นได้บอกว่า เฮาจะต้องค้นหาข้อมูลตี้จะมาอู้มาจ๋าหื้อศรัทธาญาติโยม เนี่ย สิ่งตี้ควรเฮาจะยึดไว้ก็คือ สิ่งตี้ควรตี้เฮาจะพกติดเนื้อติดตั๋วก็คือความพยายามสร้าง พยายามสร้างบุญสร้างกุศล สร้างบุญสร้างกุศล สร้างความดีไว้กับบ้านกับเมือง พยายามหลีกเลี่ยงสิ่งตี้มันบ่ดีขึ้นเป๋นต้น อันนี้แหละศรัทธาญาติโยม พระตี้ควรเฮาบ่ประมาทก็คือพระรัตนตรัย คือพระพุทธ พระธรรม และพระสงฆ์เป๋นต้น พระตี้ควรตี้อยู่ในจิตในใจ๋ก็คือพระคุณคน เนี่ย สิ่งตี้เฮาจะต้องยึดมั่นถือมั่นในจิตในใจ๋ของเฮา สิ่งตี้ควรตี้เฮาจะยึดเนี่ย ต้านตังหลาย ในฐานะเฮาเกิดเป๋นจาวพุทธ นั้นก็คืออย่างตาน ศีล และภาวนา ตานเนี่ย ต้านตังหลาย ก็หมายความว่าเหมือนกับเฮาสะสมเงินทองไว้ในชีวิตของเฮา อี่ป้ออี่แม่ตี้เฮาเกิดมาครบ 32 ประก๋านเนี่ย ก็เพราะหยัง เพราะเฮาได้หมั่นกิ๋นหมั่นตาน หมั่นกิ๋นหมั่นตานนี่เป๋นต้น ศรัทธาญาติโยม หมั่นกิ๋นหมั่นตาน ถ้าเฮาได้สร้างบุญสร้างกุศล และเฮามีกิ๋นมีตาน เฮามีกิ๋นมีใจ๊ ตานในวัยภายภาคหน้าก็ดี ตานวัยภายภาคหน้าก็ดี ก็ผิวพรรณวรรณะเฮา เฮาต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เฮาจะเอาใผเป๋นแบบอย่างก็คือพระเวสสันดรนั่นนะ พระเวสสันดรเป๋นต้น ตลอดเถิงครูบาอาจ๋ารย์ตี้เปิ้นได้เป๋นครูบาอาจ๋ารย์ ครูบาเจ้าศรีวิชัย ครูบาอาจ๋ารย์ ครูบาพระตากผ้าก็ดี ครูบาพระบาทห้วยต้มก็มี หลายตี้ลอ ต้านตังหลาย เนี่ย เปิ้นได้กิ๋นได้ตานก็ ศรัทธาก็เกิดความเลื่อมใส ศีลก็คือศีลของเฮา เฮาจะต้องฮักษา คือฮักษาตั้งแต่ก๋ายวาจ๋าใจ๋เป๋นต้น และก็หมั่นภาวนา ภาวนาเนี่ยเกิดปัญญานะต้านตังหลาย สิ่งใดผิดสิ่งใดถูกเฮาจะฮู้ เนี่ยคนเฮาจะต้องยึดมั่นถือมั่น ไว้ในจิตในใจ๋เฮาโดยตลอด บ่หื้อมันได้ตกห่านห่านไปตางไหน เนี่ย ตึงวันเนี่ย ศรัทธาญาติโยม ตี้มันเกิดขึ้น โรคตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย ก็มันจะเป๋นบุญเป๋นกุศลของเฮา มันก็เป๋นความพยายามเฮาจะต้องหมั่นสร้างบุญสร้างกุศล อี่ป้ออี่แม่บ่ได้มา อี่ป้ออี่แม่ก็ฝากมา เนี่ยตี้จั้งโทรหาอาตมาภาพ ศรัทธาญาติโยมนี่นะ ถ้าหลังจากอาตมาภาพจะออกรายการแล้ว เปิดรายการ ออกรายการแล้ว ศรัทธาญาติโยมจะโทรติดต่ออาตมาภาพ จะหื้อฮอมสร้างบุญสร้างกุศล อาตมาภาพก็ฮอมตี้ 087 177 4469 นี่ อันนี้เบอร์ส่วนตั๋ว ศรัทธาก็ฮอม หลังจากออกรายการแล้ว อู้กับอาตมาภาพ บ่าเดี่ยวนี้ห้ามโทรเด็ดขาดเน่อ ศรัทธาญาติโยมเนาะ เพราะว่าถ้าโทรเนี่ย โอ้ ยุ่งละ ศรัทธาญาติโยม ยุ่งละ ถ้าโทรเนี่ยนะ อาตมาภาพได้อู้ได้จ๋า ศรัทธาญาติโยม บุญนั้นมันบ่มีขาย เฮาต้องสร้างเอง กำโบราณครูบาอาจ๋ารย์เปิ้นว่า สิ่งตี้หาซื้อบ่ได้คือความดี ต้านตังหลาย สิ่งตี้เฮาหาซื้อบ่ได้ เฮาเกิดเป๋นคนน่ะ คือความดี ความดีเนี่ย หรือว่าบุญเนี่ย มันบ่มีขาย เฮาก็ต้องสร้างขึ้นมาหื้อได้ ศรัทธาญาติโยม สิ่งตี้เฮาหนีบ่ได้คือหยัง คือความต๋าย ใผตึงหนีความต๋ายบ่ได้สักคน แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาเนี่ย ก็หนีบ่ป๊น หนีบ่ป๊น ศรัทธาญาติโยม แม้แต่อาตมาภาพก็หนีบ่ป๊น แต่เมื่อเฮาจะต๋ายไปเนี่ย เฮาก็ต้องสร้างบุญสร้างกุศลไว้กิ๋นไว้ภายภาคหน้าเสียก่อน บุญเนี่ยเฮาเอาไว้ใจ๊ในภายภาคหน้า เพราะว่าตึงวันเฮาก็มีกิ๋นมีใจ๊อยู่ แต่เฮาจะไปเนี่ย ต้านตังหลาย เฮาก็ต้องเอาบุญเนี่ยส่งยู้เฮาหื้อไปเกิดตี้ดี ใจ๊แทนบ่ได้คือหยัง คนเฮาเนี่ยใจ๊เงินใจ๊หนี้แทนกั๋น ใจ๊เงินล้านใจ๊แทนกั๋นได้หมด ใจ๊หนี้ ธ.ก.ส. ก็ใจ๊แทนกั๋นได้ คือเวรกรรมของใผของมัน ใผสร้างอะหยังได้ไว้ บุญกรรมนั้นก็จะติดต๋ามเนื้อติดต๋ามตั๋วของเฮาไป อาตมาภาพเจื้อหลังนี้นะ ศรัทธา เจื้อสิ่งเหล่าตี้ ถ้าเฮาหมั่นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณนี่นะ มันก็จะเป๋นบุญเป๋นกุศลกับเฮา เนี่ย ศรัทธา อาตมาภาพถึงได้ปาศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรมนะ อาตมาภาพถึงปาศรัทธาญาติโยมสร้างบุญด้วยก๋านสวดมนต์ เพื่อเป๋นก๋านย้อมจิตย้อมใจ๋ของเฮา อานิสงส์แห่งก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นก็ตึงได้อู้หลายเตื้อ เปิ้นว่า นึ่ง ก๋านสวดมนต์ทุกวันทุกวันเนี่ย มันเป๋นมงคลแก่ตั๋วเก่าและครอบครัว เนี่ย ก๋านสวดมนต์ครั้งตี้นึ่งเนี่ยนะ ข้อตี้นึ่งเนี่ย ก๋านสวดมนต์ทุกวันทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาไปแหมอย่างนึ่ง สาม ทำหื้อจิตใจ๋เฮาบังเกิดกุศลได้ง่าย สี่ ทำหื้อใจ๋เฮาสงบสุข ห้า เหมาะสำหรับก๋านเตรียมตั๋วก่อนทำวิปัสสนากรรมฐาน หก เป๋นบุญตี้กล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าเปิ้นบัญญัติไว้ เจ็ด สวดมนต์เพื่อเป๋นก๋านถวายเป๋นพุทธปู๋จา แปด เพื่อป้องกั๋นภัยวิบัติ แปด เพื่อป้องกั๋นภัยวิบัติเนี่ยต้านตังหลาย อย่างอี่ป้ออี่แม่จะได้ยินครูบาอาจ๋ารย์เมื่อสมัยในครั้งพุทธกาลนานมาแล้วเนี่ย ตี้เมืองไพศาลีฮะ เกิดโรคห่าลงกิ๋นคนเนาะ โรคมากิ๋นคน โรคมากิ๋นสัตว์ คนจ๋นต๋ายกั๋นเปื้อ เปื้อ เปื้อ พุทธเจ้าก็ได้หื้อพระอานนท์น่ะ ได้เอาน้ำมนต์ ได้ปากั๋นสวด วันนั้นเมื่อวันตี้ 11 แต่จะมาเปิ้นรัฐบาลเปิ้นก็ได้หื้อตุ๊เจ้าทุกวัดทุกวาสวดรัตนสูตรกั๋น ทุกวัดเปิ้นก็สวดรัตนสูตรกั๋น เพื่อป้องกั๋นภัยพิบัติตี้เกิดขึ้นในภาวะปัจจุบันเนี่ย เนี่ยต้านตังหลาย เพื่อป้องกั๋นภัยพิบัติ เก้า เพื่อความสำเร็จในสมาบัติสมบัติทั้งปวง 10 เพื่อหื้อตุ๊กข์ต่างๆ หมดไป ตุ๊กข์ตังหลาย ตุ๊กข์ตังใจ๋ ตุ๊กข์ก๋ายปอทนได้ ถ้าตุ๊กข์ใจ๋เนี่ยมันทนได้ยากต้านตังหลาย เมื่อเฮาได้สวดมนต์แล้ว มันก็ตุ๊กข์ตังนั้นก็จะหมดไป 11 เป๋นก๋านขจัดภัยต่างๆ ตี้เกิดขึ้น 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ ต้านตังหลาย อี่ป้ออี่แม่ เนี่ยเปิ้นได้ก๋ำหนดว่าอานิสงส์ในก๋านสวดมนต์ตี้อาตมาภาพได้ปาอี่ป้ออี่แม่ ได้ปาปี้น้องศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ ได้ปาไปสวดตี้ก่อนตี้จะได้อู้ธรรมะ ก่อนตี้จะได้เตสน์มรดกธรรมกำเมืองเนี่ย จะปาหื้อเป๋นมงคลกับสถานี เป๋นมงคลกับตี้หลับตี้นอนของเฮา เนี่ยเปิ้นตรัสว่ามีอยู่12 ประก๋าน นึ่ง ในก๋านสวดมนต์ทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำจิตบังเกิดกุศลได้ง่าย สี่ ทำจิตใจ๋หื้อสงบสุข ห้า เหมาะสำหรับก๋านเตรียมตั๋วก่อนทำวิปัสสนากรรมฐาน หก เป๋นบุญตี้ได้กล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกั๋นภัยวิบัติ เก้า เพื่อความสำเร็จในสมบัติทั้งปวง 10 เพื่อหื้อทุกข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ นานา อี่ป้ออี่แม่ ตี้อาตมาภาพนำอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังนี่นะ ได้สวดตะกี้ อันนี้อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยมมาเกือบชั่วโมงแล้ว อี่ป้ออี่แม่ฮะ เกือบชั่วโมงละ อาตมาภาพก็ขอขอบพระคุณศรัทธาญาติโยมตี้เข้ามาผ่อตังเฟซตังไลน์ บ่าเฟซไลน์มันดับไปแล้ว ศรัทธาญาติโยม หมู่มันเป๋นจาใดแก้ไขตึงบ่ได้ โยมสิรินทิพย์ บุญเลิศ โยมแม่เดือนเพ็ญ ทิมบาง โยมโสภา และท่านตะวันชัย เกลือแร่ และโยมสุกัญญา แก้วสุยะ และโยมจันเพ็ญ ชัยล้อม ตังสระปี อนุโมทนาสาธุเน่อ อันเนี้ย ตึกเนี้ย ศรัทธาญาติโยม แต่สถานีวิทยุดังอยู่เนาะ ขอบคุณปี้น้องศรัทธาตี้ฟังอาตมาภาพ อาตมาภาพขอขอบคุณโยมยุพิน หอมมาลา แม่หยวก บ้านแม่หยวกเน่อ อยู่ว่าโยมแม่น้อยเจียงใหม่ และก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย และนายอเนกชัยกวิน ตี้ได้เป๋นเจ้าภาพก๋านเตสน์ในต๋อนเจ๊านี้ เปื้อจักทำบุญอุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน และป้อสอนชัย ชัยกวิน ต่อไป แล้วอาตมาภาพจะเตสน์เนาะ และก็ขอบคุณศรัทธาญาติโยมตี้หื้อฮอมอาตมาภาพ ต่อจากคราวตี้แล้วก็ขอบคุณแม่อำพร เทพจันทร์ พร้อมด้วยครอบครัวแม่บ้านแม่แก๊ดน้อยเน่อ บ้านสันทราย ขอบคุณแม่อำพร เทพจันทร์ พร้อมด้วยครอบครัวบ้านแม่แก๊ดน้อย อำเภอสันทราย ฮอม 3 ตารางเมตร 300 บาท อนุโมทนาสาธุ ฮอมขอบคุณแม่จิตตา นส ปัฒนาพร อินเภา บ้านดอยหล่อ 2 เม็ด 200 บาท และขอบคุณแม่ทอง ชัยวงศ์ศรี บ้านวังมุ่น ดงหลวงเน่อ และแม่อุ๊ยมูล แก่นอิว 1 ตารางเมตร 100 บาท หนองล่องเน่อ และขอบคุณแม่ศรีทร บุตรศรีวงศ์ 1 เม็ด 100 บาท และขอบคุณแม่แก้ว อุปคำ แม่ลาว ลำปาง 5 เม็ด 500 บาท แม่ตะนายเน่อ และขอบคุณแม่ติ๊บแก้ว 2 เม็ด 200 บาท แม่ตะนาย ลำปาง และขอบคุณแม่นฤมล แก้วบุญเรือง บ้านหนองเปง อำเภอแม่อาย จังหวัดเจียงใหม่ 2 เม็ด 200 บาท และฮอมก้าน้ำก้าไฟอาตมาภาพ 1 เม็ดเน่อ ขอขอบคุณศรัทธาญาติโยมตี้ได้หื้อได้ฮอมมานะ และขอบคุณแม่โยมมิยุพีน หอมมาลา แม่หยวกโตย ตี้หื้อฮอมอาตมาภาพ และใผบางคนน่ะ ตี้อยู่ตางเวียงป่าเป้า แม่สีดา แม่สีดา 1 เม็ด อนุโมทนา ตี้อาตมาภาพจ๋ำได้ อย่างใดก็โทรมาตี้หลังไมค์แหมกำเน่อ ศรัทธาญาติโยมเนาะ นี้ขอบคุณศรัทธาญาติโยม ออกก่อนตี้ วันนี้ก็คงจะออกก่อนเวลา ศรัทธาญาติโยม เพราะจะละเวลาไว้หื้อต้านอาจ๋ารย์วรรณชัย เพราะว่าอาตมาภาพก็มีก๋าน วันนี้ก็ยังมีงานศพอยู่ ศรัทธาญาติโยม ก็คนบ้านตี้เปิ้นต๋ายนี่เนาะ คนเฒ่าประจ๋ำวัดเปิ้นได้เสี้ยงจีวิตไป เฮาก็จ๋ำเป๋นต้องไปร่วม กั๋วก็กั๋วนะ ศรัทธาญาติโยม ป้องกั๋นใผ ป้องกั๋นตั๋วใผมันเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็ว่าบุญกุศลเนี่ย ศรัทธาญาติโยม มันจะก๊ำจูอุดหนุนเฮา เอาละ บัดนี้ก็ตี 4:43 นาที ตี 4:43 นาที แหมกำนี้ก็จะฟังธรรมะ ฟังมรดกธรรมกำเมือง เอ้า ใผจะลองโทร วันนี้เปิดเจ๊าหื้อหน่อย เปิ้นจั่งเดือดเนาะ อ่ะ เปิดเจ๊าหื้อหน่อย ใผจะฮอมก็โทรหลังไมค์เน่อ บ่ต้องฮอมในหน้าไมค์เน่อ ใผจะฮอมอาตมาภาพก็ต้องหลังไมค์ ฟังว่าอยู่ใก้อยู่ก๋าย อยู่ตี้ไหน ก็ลองโทรมาเน่อ ปุ้นอำเภอฝางเน่อ เอา เฮาบ่เอาอำเภอฝางเนาะ อำเภอฝางสักสามสาย สี่สาย เอาสี่สาย ไหลลงมาก็ไชยปราการ ไหลลงมาก็แม่แตงเนาะ ป้อครูอ้วนเขาก็ได้เน่อ ไหลลงมา ไหลลงมาก็มาต๋ามในฮั้วในเวียง วัดเจ็ดยอด แม่บุญ แม่บุญ วัดเจ็ดยอด นะ หมู่นั้นต๋ามในฮั้วในเวียง แม่จันทิพย์เขาก็มา ไหล ไหล ไหลมาก็มาตังสันก๋ำแปงเนาะ สันก๋ำแปงก็วนมาตังนี้แหมเนี่ย วนมาตังละปูน พดมาตังบ่อหลวงนี่ก่ะ แหมกำอะ ไล่ ไล่ ไล่มา สันป่าตองก็ไล่ ไล่ พดฮอดบ่เน่อ พดฮอดบ่ เอ้า ใผจะโทรก็โทรได้ เอ้า 0828857225 หมู่ใหม่กาเนาะ หมู่ใหม่ก็ได้ เอ้า หมู่ใหม่ใฝ่ฟังใหม่ เอ้า ใผบ่เกยโทรหาอาตมา บ่ใจ้ว่าฟังใหม่นะ คือใผบ่เกยโทรหาอาตมาภาพโทรได้นี่เนาะ โทรได้ โทรได้ โทรมาเลย โทรศัพท์เปิดแล้วกา แต่ตะวานซืนนี่ก็มีคนตี้แม่แก๊ดน้อยนี่ ศรัทธาญาติโยม แต่ว่าวันพัดอะ เปิ้นแม่แก๊ดน้อยนะ เปิ้นโทรมาหาอาตมาภาพ 0828857225 0828857225 เอา เปิดสายแล้วโทรมาได้เลย เดี๋ยวถ้ามีใผโทรก็เตสน์ธรรมเลยนะ สัญญาณก็มีอยู่ อ้าว 0828857225 ศรัทธาญาติโยมก็หื้อจ๋ำเบอร์ดีๆ เน่อ วันนั้นตุ๊ลุงยองจัดรายก๋านโทรมาหาอาตมาภาพ ปอสะดุ้งเสียเด่น โทรจ๋ำเบอร์ดีๆ เน่อ เจริญปอน สายแรก เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ นี่แม่อายกั๋นเนาะ เมืองฝาง ฝางเจ้า เออ ฝางเนาะ ฝาง ฝาง แม่ปานีฝาง เออ แม่ปานีฝาง ฝนตกก่อแม่ปานี เจ้า บ่ตกเจ้า ช่วงนี้มันฮ้อนเจ้า เออ อย่างเดียวกั๋น ตะวันแก่นเดียวกั๋นนะนี่ เจ้า ยินดีเนี่ยตี้ฟังอาตมาภาพเน่อ เจ้า หื้อกำลังใจ๋ท่านนะเจ้า ขอบคุณ อนุโมทนาสาธุเน่อ เจ้า สาธุ เจริญปอน เจริญปอน สายตี้สอง เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่ศรีธร เจ้า แม่ศรีธรเจ้า แม่ศรีธรชัยปราการ หั้น ชัยปราการเนาะ วันนี้ได้ไหว้พระแล้ว เออ เป๋นจาใดพ่อง ไหว้แล้วม่วนใจ๋ก่อ เจ้า เนี่ย บุญรักษาแม่ศรีธรเน่อ เจ้า เจริญ ได้ไหว้กั๋นหลังไมค์เนาะ เออ เจริญปอนแม่เน่อ เจ้า เจริญปอน สาธุ แม่ศรีธรชัยปราการ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปานมาแหมแล้ว โอ้ ฟังหาตุ๊ลุง เอาพระครูอยู่เน่อ ยินดีเน่อป้อน้อยเน่อ ครับผม ครับผม ขอบคุณป้อน้อยเน่อ ครับ เจริญ ฝนมาฝางนี่จะส่งไปหื้อสักวันเน่อ เออ เจริญปอนเน่อ ผม บุญรักษา เจริญปอน เจริญปอน ป้อน้อยบุญปาน เจริญปอน นมัสการเจ้า หั้น นมัสการนี่ใผ สันพระเจ้าแดง หัวยาบันทิ ลำพูน สันพระเจ้าแดง แม่หยังก่อแดง แม่ แม่สุภาลักษณ์ เออ แม่สุภาลักษณ์ แม่สุภาลักษณ์ สันพระเจ้าแดง สุภาลักษณ์ ว่าจาใดวันนี้แม่โทรฟังแต่เจ๊ามาแล้วกา ฟังเจ้า ฟังไว้ตี 2 ตี 3 นั่นล่ะเจ้า อ๋อ บันทิเนาะแม่เนาะ ตื่น อยู่เนาะ เจ้า มันตื่นเจ้า แต่ถึงเวลามันก็ตื่น เออ ฟังแล้วเป๋นจาใดแม่เฮ้ย เจ้า ฟังเป๋นจาใด เจ้า ฟังแล้วเป๋นจาใด เจ้า ท่านพระครู ฮะ มันชัดเจนดี ฟังท่านนะ เออ แล้วก็ฟังเตสน์ใหม่ ฟังเตสน์ต่อไปนะแม่เน่อ เจ้า เจริญปอนแม่เน่อ ฟังทุกคน โอ้ ขอบคุณกำลังใจ๋ท่านนะเจ้า ขอบคุณ ไหว้สา อนุโมทนา เจ้า เจริญปอน เจริญปอน แม่สุภาลักษณ์ บันทิ ห้วยยาก เจริญปอน ติดแล้ว โอ้ เหมือนเจ้า โทรหลายเทื่อแล้วบ่ติด แล้วแม่ก็เลยยัง แม่ก็ฟังพระอาจารย์อยู่นะเจ้า อยู่สันทรายเจ้า อำเภอสันทราย อยู่สันทราย บ่ใจ้แม่แก้วกาแม่ อยู่เลยแม่โจ้ มันจะมีตำบลแม่แฝก ตำบลช่องท้ายอะ อ๋อ อยู่สันทรายเนาะ เออ ใช่ ตำบลช่องท้ายอะเจ้า สุดท้ายของอำเภอสันทรายอะ อ๋อ สันทราย แม่ฟังเมินเลยกา ฟังกับฟังพระอาจารย์ตลอดนะเจ้า แต่บ่ได้ แต่บ่โทรบ่ตานเปิ้นเนาะ บ่ตานเลย โทรหลังไมค์สองครั้ง อ๋อ วันนี้ก็เป๋นบุญอาตมาเนาะ ได้อู้ได้จ๋ากับอีแม่เนาะ แม่ อันนั้น อันอย่างนั้นน่ะ ในอันตี้เปิ้นถ่ายลงน่ะ ตี้น้ำเนี่ย ตี้ฝนตกน่ะ ตี้พายุอะเจ้า เออ โห ตกหนัก ว่ามักวันเดือนปี๋ใหม่เน่อแม่เน่อ บ่ใจ้บ่าเดี่ยวนะ จะมาปี๋ใหม่นั่นน่ะ ยินดี เนาะ เออ ยินดีนะแม่เน่อ เนาะ เจ้า บุญรักษาแม่เน่อ ฟังปะติ๊กๆ เน่อ วันติ๊ดเน่อ เจ้า เจ้า ฟังทุกวันติ๊ด เจริญปอน เจ้า สันทราย เจริญปอน อันโทรมาใหม่ โทรมาใหม่ โห อยู่เปื้อเสี้ยงเวลาละหั้น อู้กับกั๋นกำเดียวกั๋นเนี่ย มันเวลามันเวยนะ ศรัทธาญาติโยม เปิ้นถึงบอกว่า หื้อรีบทำ หื้อรีบทำ เนี่ย มา ศรัทธาญาติโยม เจริญปอน เจริญปอน ได้ยินแล้วนะ นมัสการครับ อั้น อุบาสกอยู่ตี้ไหน อยู่ป่าแดดเจียงใหม่ครับ โอ้ จากสถานี จากสถานีวิทยุน่านฟ้า โอ้ น่านฟ้า โอ้ อันนี้อาตมาเพิ่งได้ยินเนี่ย ของสถานีกา ครับ โอ้ เอ๊ะ ว่าจะมาบริจาค ไอ้วัดหนองเหียงอยู่ตางไหนบางตี้อะ วัดหนองเหียงก็อยู่เทไก่ ดอยหล่อไว้นะป้อ อ๋อ อยู่ดอยหล่อเนาะ ดอยหล่อ อยู่เนี่ย ครับ กัดแรงจันทร์ทิพย์ ผาช่อนี่แน่ อ๋อ ตางผาช่อนี่เนาะ เออ ใก้ๆ นี่แหละ ยูเทิร์นวัดฝรั่งนี่ อ๋อ อ๋อ ยูเทิร์น ได้ ยูเทิร์น ว่างจะขับรถมาบริจาคนะ เออ ขอบคุณ โอ้ อุบาสกยินดีเน่อ ป่าแดดเน่อ ครับ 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 เจริญปอน โอ้ อันนี้เปิ้นอยู่ป่าแดด เจริญปอน เจ้า ข้าพเจ้าเจ้า แม่หยัง อยู่ตี้ไหน แม่จันทร์ศรี แจ้ห่อลิ้น เวียงฝางเจ้า โอ้ แม่จันทร์ศรี แม่จันทร์ศรี ว่าจาใดวันนี้ ฝาง อ๋อ ฟังชัดเจนดีอะเจ้า ฟังชัดเจน ฟังม่วนดีเนาะ เจ้า เอ้ย เจ้าจะร่วมทำบุญสัก 100 บาทตี้บูรณะหลังคา ได้ก่ะแม่ เออ แม่ อันหลังไมค์มันง่ายดีนะแม่เน่อ เจ้า เจ้า เอาไว้หลังไมค์แล้วเจ้าจะโทรไป เออ ขอบคุณนะแม่เน่อ แม่จันทร์ศรี เจ้า สาธุ เจ้า โอ้ บุญกุศลคุ้มครองแม่จันทร์ศรี อำเภอฝางเน่อ เจ้า เจริญปอน เจ เจ้า ไหว้สาเจ้า อยู่ตี้ไหน เจ้า เวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้าได้ยินดังก่อ เจ้า ได้ยินอยู่ ฟังกับตังโทรศัพท์นี่เจ้า เออ แม่หยัง แม่กันธนีเจ้า โอ้ แม่กันธนี ตี้แม่ฮอมตี้ป้ออัน บุญธรรมอะ ป้อบุญธรรม แม่กันธนี แม่กันธนี แม่ เจ้า กึ๊ดหน้าก็เหมือนหันๆ นะ วันนั้นยังนอนกึ๊ดอยู่นะ แม่กันธนี เจ้า ได้ก่ะ ไปวัดอยู่บ่อยๆ อยู่เจ้า ก็น่า ไปวัดอยู่เจ้า ก็น่า ก็เหมือนยังหันๆ นะ มันนักละไปเนาะ เวียงป่าเป้าเนี่ย มันตึงปะทิ้งกั๋นแต่ใดเน่อ เจ้า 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 วัดตี้ป้อบุญธรรมฮะ มันก็อันเดียวกั๋นนั้นนะ ถ้าอาตมามีโอกาสก็จะล่องไปตางปู๊น ล่องว่าคืนหมู่เน่อ บ่ได้ไปบ่ได้กั๋วนะ เนาะ เจ้า แม่นนะเจ้า มันกั๋ว มันกั๋ว ขอบคุณแม่กันธนีนะแม่ เจ้า บุญรักษาเน่อ เจ้า โอ้ สาธุ เจริญปอน สาธุ เจ้า แม่กันธนี ปุ้นเวียงป่าเป้า เป๋นสะพานบุญ เจริญปอน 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 เจ้า หลวงพ่อ เออ อันนี้ตี้ไหน การ มาจากห้วยกาญเจ้า โอ้ แม่สายทอง ชัดเจน โคตรยากมาเดียวเจ้า ฮะ เจ้าจึงจบรายการเลย แม่สายทอง อันโทรยากบ่ เจ้า อ๋อ ห้วยกาญ ห้วยปี้น้องห้วยกาญ ยินดีเน่อ ตี้ยังเป๋นก๋ำลังใจ๋ตลอดเน่อ โอ้ ฮะ เจ้า ก็ก๋ำลังใจ๋นะ ขอบคุณเน่อ ก๋ำลังใจ๋เป๋นยาปักใหญ่เน่อ เจ้า เจริญปอน ห้วยกาญ แม่สายทอง ห้วยกาญ เจริญปอน แต่จะเต๊ดธรรม ไหว้สาเจ้า แม่จันติ๊บ แม่จันติ๊บ แต่ว่าพระครูเปิ้นโทรมาถามเบอร์พระอาจ๋ารย์วรรณชัย บอกเปิ้นไปเรียบร้อยแล้ว แม่จันติ๊บ ใผถามเจ้า ต้านพระครูเปิ้นไหนกะ ต้านพระครู พระอาจ๋ารย์นะเจ้า เออ เปิ้นจะไป ถ้าอยากไปเต๊ดกะ แม่จันติ๊บ เจ้า ยินดี เปิ้นมาไปปุ้นกะเจ้า ยัง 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 เย็นๆ ก่อนเนี่ย ฮะ เรามาเงียบ เจ้าก็ฟังก่อนดีไหม เออ เรามาเงียบๆ ก่อน เจ้า ยินดีแม่จันติ๊บเน่อ เจ้า เจริญปอน เอ้า จะ 5 โมงแล้ว เจริญปอน ไหว้สาเจ้า ตุ๊ลุง หั้น แม่แก้วบ้านแม่ฮาวเจ้า โอ้ แม่แก้ว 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 ขอบคุณเน่อ ตี้ เจ้า ตี้ฮ้อยฮอมมาเนี่ย เจ้า ตะกี้แม่น้อยติ๊บแก้วอย่าเจ้า แม่หยังก่อ แม่น้อย แม่น้อยติ๊บแก้ว เจ้า โอ้ แม่ว่าหยังก็ได้ยินแล้วกั๋นเนาะ เจ้า เป๋นหยังว่าได้ ก็ได้ยินอยู่ประจ๋ำนะเจ้า อ๋อ ยินดีนะแม่น้อย เออ แม่แก้วเน่อ เจ้า แม่แก้ว เจ้า ลำปาง เจ้า บุญรักษาหั้น เปิ้นโทรมาละหั้น เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน โยมแม่บัว โยมแม่บัวคำ จินา ต้าจ๊าง เวียงหนองล่อง เจ้า แม่บัวคำ ต้าจ๊าง มาตางใต้ละหั้น ต้าจ๊าง ต้าจ๊าง เอามาตางใต้ละหั้น เจ้า ยินดีเน่อ ว่าจะใด วันนี้ฟังแล้วเป๋นจะใด เอา ฟังแล้วผมก็เข้าใจ๋ โอ้ พวกยาปักใหญ่เลยเด้อ เออ เป๋นยาปักใหญ่เลยเนาะ ยาปักใหญ่ เอาวันใดตี้ดังแล้วฟังก็ม่วนนะ เออ ถ้าหายไปสัก 2 ติ๊ดนี่บ่ม่วนแล้วเนาะ เจ้า ยินดีเน่อ หายไปก็ม่วนแล้ววะ เออ ยินดีนะแม่เน่อ เจ้า ถ้าหายไปมันเลยหายไปติ๊ดเนาะ เออ ต้องหาเอา ต้องหาเอาหลาบตู้ ลุงหลาบ หลาบเลย ตุ๊ลุงนันว่าจะใดอะ ไปไหนบ่ฮู้ไอ้เนาะ เอ๊ะ เปิ้นจะไปไหนอะ เออ ตาม ตามใจอะ เออ ยินดีเนี่ยตี้ยังมีคนคะเติงหาเน่อ เอ้า ก็ต่อ เออ บุญรักษาแม่เน่อ แม่บัวคำ เจ้า เจริญปอน เออ เจริญปอน แม่บัวคำ ต้าจ๊าง เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้วเน่อ สุแก้ว แม่สุแก้ว ว่าจะใด เจ้า แม่สุแก้ว ติดต๋ามได้ไหว้พระ ไหว้ปอนโตยต้านพระครูตุ๊เมื่อแต่เจ๊าเลยเน่อเจ้าเน่อ เออ ยินดีเน่อ ตี้ตั้งใจ๋ฟังเน่อ ติดต๋ามตลอดนะเจ้า บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เอ้า สายสุดท้าย เอ้า จะเป๋นตี้ไหน สายสุดท้ายจะปิดโทรศัพท์แล้วจะเต๊ดธรรม สายสุดท้าย เจริญปอน เจริญปอน สายสุดท้ายช่วงนี้เราจะเต๊ดธรรมแล้ว ไหว้สาเจ้า หั้น สันติสุข แม่อุ๊ยอวน เจ้า โอ้ เจ้า แม่อุ๊ยอวนมาแล้ว อ้าว แม่อุ๊ยอวนมาก็จบสายสุดท้ายปอดี หาบุญไหมนี่หมอละหั้น จบสุดท้ายเลย อันนี้บุญไหมนี่หมอหาแม่เนี่ย บุญไหมนี่หมอ เออ สงสัย มันโทร มันโทรมาตานเลย ไหว้สาเจ้า เออ ตี้ต๋ามเนาะ เออ เจริญปอน จะเต๊ดธรรมแล้ว อ้าว เอาบุญนี่หมอ อ้าว เจ้า เจริญปอน ไหว้สาเจ้าต้าน แม่ตุ๊ก่ะ เจ้า โอ้ ลูกเจ้าเนี่ย แม่ตุ๊ อันแม่ต๋าในเจ้า แม่ต๋า เออ แม่ต๋า เสียงเหมือนกั๋น แม่ต๋า เจ้า แม่ต๋า ขอบคุณแม่ต๋าตี้หื้อฮอมเน่อ เจ้า ขอบคุณ ลำปาง นอนพักนอนไปเจ้า เออ ยินดีเน่อ เจ้า ไปเตสน์ธรรมมา เจริญปอน เอ้า ศรัทธาญาติโยมจะเตสน์ธรรมปิดก่อน ช่วงนี้ปิดก่อน ถ้าบ่ปิดนี่ยุ่งแน่ เอาละ ศรัทธาญาติโยม อาตมาภาพตุ๊เจ้าหนองเหียง พระครูวรธรรมนาถ ก็ขอบคุณศรัทธาญาติโยมตี้หื้อก๋ำลังใจ๋ ตี้ได้ร่วมบุญสร้างกุศลกับอาตมาภาพ ก็อนุโมทนากับแม่ปราณีฝาง แม่ศรีธรชัยปราการ ป้อน้อยปาน อำเภอฝาง แม่สุภรักษ์ ห้วยยาก บันทิ แล้วก็บ้านสันทราย ปี้น้องสันทราย ปี้น้องสันทราย แล้วก็ป้าแดด โยมอุบาสก ตี้ว่าจะมาหื้อมาฮอม วัดหนองเหียงก็มาตางสายเจียงใหม่ฮอดนี่แหละ แล้วก็มายูเทิร์นตี้วัดฝรั่ง แล้วก็เลี้ยวเข้ามา ผ่อตางผาช่อ แล้วก็มันจะมีป้ายวัดหนองเหียง เป๋นวัดน้อยๆ ศรัทธาญาติโยม ตี้ศรัทธาคลื่นสีขาวหื้อก๋านสนับสนุนมาโดยตลอด คลื่นสีขาว และแม่จันทร์ศรี แม่จันทร์ศรี ฝางเนาะ แล้วก็แม่กันธนี เวียงป่าเป้า แม่สายทอง ห้วยกาญ แม่จันทร์ติ๊บ ในเจียงใหม่ แม่แก้ว ลำปาง แม่บัวคำ ต้าจ๊าง แม่สุแก้ว ศรีเตี้ย และแม่อุ๊ยอวน สันติสุข แม่ตุ๊ เออ บ่ใจ้ แม่ต๋า แม่ต๋าใน ลำปาง ขอบคุณอนุโมทนาสาธุเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม นี่ก็จะได้มาเตสน์น้ำเตสน์ธรรมต่อไปเลย ศรัทธาญาติโยม ตี 5 ปอดี อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม มีจื้อว่า สุริยาแห่คำ ศรัทธาญาติโยม หั้นธรรมเอาว่าตังใดหั้น เซาะหาธรรมกั๋นเนี่ย เซาะหาธรรม เอากล่าวมาว่าตังใดหั้น เณรก็หลับละหั้น ได้ลุก อ๋อ เออ ตกรูปนี่ ตกรูปนี่ ศรัทธาญาติโยมสุมาเน่อ เอ้า ได้ละ ได้ละ ตกโต๊ะ หยะลงไป เอาละ ศรัทธาญาติโยม ขออนุโมทนาเจ้าภาพกับโยมแม่ยุพิน หอมมารา แม่หยวกเชียงใหม่ และป้อสมศักดิ์ แม่เพนขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงินจินาอิ และนายอเนก ชัยกวิน อุทิศส่วนกุศลหื้อกับป้อสอนชัย ชัยกวิน โอ้ มีแหมซองเนี่ย ขอบคุณอนุโมทนากับนายเกษม นางบุญเรือน จันทร์วงศ์ จำนวนเงิน 500 บาท เออ เนี่ย มันบางโต๊ะนี่ อนุโมทนาสาธุเน่อ อันนี้บ้านหนองเหียงนี่บ่ได้เน่อ เปิ้นเอามาหื้อตะวานี่ ศรัทธาญาติโยม อาตมาภาพเอาไว้บนนาฬิกาหั้นละ อนุโมทนากับนายเกษม นางบุญเรือง จันทร์วงศ์ บ้านหนองเหียง ร่วมทำบุญ จ้วยหลังคาตี้อาตมาตี้มันพังไป บัดนี้ก่ำลังช่างเปิ้นก็จะมาเริ่มละ ก็อนุโมทนา 5 ตารางเมตร 500 บาทเนาะ ศรัทธาญาติโยม อันนี้เปิ้นฟังรายก๋าน แต่จาวบ้านนี่เปิ้นบ่ได้ประกาศเครื่องเตื้อ แต่อันนี้ประกาศทางในวิทยุเนาะ ตี้ฟังอาตมาภาพ อาจจะได้ไปจ้วยคณะกรรมการต่อไป แล้วก็แหมสองติ๊ดจะมาประกาศว่าอาตมาภาพได้จากปี้น้องศรัทธากี่บาทแล้วเนาะ หื้อมันแจ้งเหมือนไฟ หื้อมันใสเหมือนน้ำ ได้อู้ได้จ๋าหื้อศรัทธาญาติโยมต่อไป ขอบคุณศรัทธาญาติโยมตี้เป๋นเจ้าภาพสุริยาแห่คำผูกถ้วน 10 สุริยาแห่คำติ๊ดตี้แล้ว ศรัทธาญาติโยม ไปเถิงตี้ เจ้าสุริยาแห่คำนั้น ได้เดินต้าเดินตางไปเถิงตี้ ไปหายังกึ๊ดเถิงหึงแม่จันตรา แม่ของเจ้าสุริยานะ กึ๊ดเถิงหาเจ้าสุริยานะ ต้านตังหลาย เพราะว่า เออ เจ้าสุริยาลูกเฮาก็มีลูกป้อจายคนเดียว หนีออก เออ บ่ใจ้หนีวะ ออกจากบ้านจากจองไปก็หลายสิบปี๋แล้ว เอ๊ะ เจ้าสุริยาจะต๋าย จะต๋ายก้า บ่ต๋ายก้า ด้วยความเป๋นแม่ก็กึ๊ดเถิงหาลูกเต้า ต้านตังหลาย แม่จันตราก็เลยสละบ้านละบ้านละจอง จากเมืองปาราณสี บ่รอละ บ่รอหาเจ้าสุริยาละ กึ๊ดเถิงหาลูก แต่ออกจากบ้านจากเมืองไป ออกจากตี้อยู่ไป แม่จันตราก็แก่เฒ่า เตียวปบบ่ไหวละ ศรัทธาญาติโยม โอ้ แม่จันตรานั้นน่ะ แม่ของเจ้าสุริยาก็เตียวก็ซักเกือเซิงไปพดเมือง ปัปปตานครปู้น พญาจื้อว่ารัตนราชา รัตนพญาเจ้ารัตนราชาเจ้าเมืองปัปพนครนั้นหันแม่จันตราเตียวมาก็เกิดความฮัก เกิดความอินดูว่า โอ้ แม่อุ๊ยคนเนี้ยเหมือนได้อยู่ร่วมกั๋นมา ก็เลยไปถามแม่จันตราว่าลุกตี้ไหนมา แม่จันตราก็บอกว่า เฮาเนี่ยเป๋นคนจาวเมืองปาราณสีปู๊น เฮามีลูกป้อจายคนเดียวจื้อว่าเจ้าสุริยา บ่าเดี่ยวนี้หายไปไหนบ่ฮู้ เนี่ย โอ้ เจ้าเมืองรัตนราชา เจ้าเมืองปัปปตานครก็เลยบอกว่า โอ้ ออกมาอยู่นี่เหีย ถ้าบุญมีเฮาลูกบ่าวกับแม่ก็จะได้ปะกั๋น แม่เฒ่าก็ได้ปะกั๋น เนี่ย เปิ้นอู้อี้ต้านตังหลาย เมืองปัปปตานครเนี่ยต้านตังหลาย อยู่ใก้กับเมือง อยู่ติดกับเมืองอรัญญา มีพญาเจ้าเมืองจื้อว่าเจ้าราชา มีลูกสาวจื้อว่ากัสยานี โอ้ เจ้าเมืองเปิ้นก็เขาได้หื้อลูกเปิ้นมีสามี เนี่ย ต้านตังหลาย พญาเจ้าเมืองก็เลยเตียวไปเซาะหา ไปโพด ไปปั่ว ไปปะฤๅษี ฤๅษีก็เลยบอกหื้อ เลยเอาปากั๋นมาอยู่ตี้เมืองนั้น อรัญญา ตี้ป้อแม่เปิ้นตี้หั้นต้านตังหลาย ใก้เมืองของปัปปตานครตี้หั้น ญาติโยมตังหลาย ธรรมตี้แล้วเนี่ย ไปเจ้าสุริยาแห่คำกับแม่จันตราเนี่ยได้ปะกั๋นแล้ว ปะกั๋นแล้ว ศรัทธาญาติโยม แม่จันตรากับเจ้าสุริยาเนี่ยได้สลบเหมือดไปด้วยความดีใจ๋ พญาอินทร์ก็เลยอินดู ก็เลยเสกน้ำเป๋นพุทธมนต์มาหดมาหล่อหื้อเขาเนี่ยได้ฟื้นตื่นขึ้นมา จ๋นได้อยู่กั๋น ณ ตี้หั้น ก็ได้แต่งงานลูกสาว ได้ลูก ได้เมีย โอ้ ได้เมียเป๋นห้าคนเลย ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ธรรมเรื่องสุริยาแห่คำจบตัดตี้หั้น วันนี้อาตมาภาพจะไม่ได้มาเตสน์ผูกตี้ 10 ว่าเนื้อเรื่องมันจะเป๋นจาใดนั้น ก็เจิญปี้น้องศรัทธาญาติโยม ได้สดับรับฟังต่อไป ตั้งอกตั้งใจ๋ ขอบคุณต้านเจ้าภาพโยมยุพิน หอมมารา พร้อมกับป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยเน่อ ตี้ได้เป๋นเจ้าภาพโดยตลอดมา โยมยุพินเปิ้นเอาหอมไว้ หอมไว้ เปิ้นว่าจะลวดหอมเห็นหลังคาปู๊นแน่น่ะ แม่น้อยเปิ้นว่าอย่างอั้นนะ แม่น้อยเปิ้นว่าจะมาหอมจ้วยต้านพระครู อินดูต้านพระครู โอ้ ขอบพระคุณนะ ก๋านอินดูนั่นก็ดีนะ เนาะ มันเป๋นบุญเป๋นกุศลกับโยมตังหลายเน่อ ตี้ได้ห้อยได้หอม ก๋านสร้างหลังคาเนาะ โอ้ มันเป๋นบุญนะต้านตังหลาย ศาลาตี้อาตมาภาพตี้มันลมโดนปัดเนี่ย มันทำเมื่อสองครูบากั๋น มันเถิงจะเสร็จ ครูบาอินทร์เนาะ เปิ้นมาเข้ากรรม และครูบาคำตานตี้เปิ้นเสี้ยงจีวิตไป เปิ้นมาเข้ากรรมสามเตื้อนะ ศาลาเถิงหลังนี้ อาตมาภาพเถิงอนุรักษ์ไว้ เพราะว่าอาตมาภาพมาอยู่ครั้งแรกนั้น ศรัทธาญาติโยม ปี๋ 28 เริ่มสร้างศาลาหลังนี้ ความจริงจะเตก็เสียดายมัน เฮาก็อนุรักษ์ของเก่าไว้ นึกนักเถิงบรรพบุรุษตี้เปิ้นได้กึ๊ดได้สร้าง ไปนั่งผ่อจื้อเปิ้นเขียนติดต๋ามฝาผนัง โอ้ เปิ้นต๋ายไปเสี้ยงแล้ว ต้านตังหลาย ผ่อคนตี้ติดหั้นนะ คนนั้นต๋าย คนนี้ต๋าย หายไป หายสาบสูญกั๋นไป อาตมาภาพก็อนุรักษ์ไว้ เปื้อไว้ใจ๊ไว้สอย มีก๋านมีงาน คนกรุงเทพฯ มาก็จะได้เปิ้งได้พักตี้นอนหั้น มันก็จะเป๋นบุญกับ ขออย่างน้อยก็ได้หลังคาไว้ก่อน ตังลุ่มก้อยว่ากั๋นเมื่อลูนเนาะ เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋สดับรับฟังธรรมจื้อว่าสุริยาแห่คำเป๋นระดับต่อไปเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงสุริยา สุริยาแห่คำผูกดวน 10 อาจ๋ารย์เจ้าตังหลายจงหยิบยกมาแต่เก๊าจากพระโอษฐ์ของพระพุทธเจ้า ดังเอาจากวิจารณาไปนานี้แต่เต๊อะ ภิกขเว ดูราเปนกูตังหลาย ตึงญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่แสวงหาบุญกิริยาบ่าเจ้า อาทิเตกะเร ก๋านล่วงป๊นเมินตาน ยังมีพระปุบาลจื้อว่าพรหมทัตเสวย ราชสมบัติอยู่ในเมืองปาราณสี ได้ยินปุงไปฟ้าประจาเล่ากั๋น สามเจ้าอวดอ้างพระเจ้าจังโพธิสัตว์เสวยราชสมบัติในประเทศ ประเทศพรหมทัตเสบ่เปิงใจ๋ มาไขมากุมเอง รับเอาหน่อพระพุทธเจ้า นั่งหน่อดาวราชเทวี มาเป๋นมเหสีร่วมกั๋น จึงอาจอ้างเรียกมายังเสนาอามาตย์ตี้ขุนราชไว้ตั้งต๋า มาปึกษาถามไถ่ว่า ดูราอามาตย์ตังหลาย กำอันใดคนตังหลายมาอวดอ้างกำนั้น ต้านตังหลายลางได้ฟัง อันว่าไอ้เหคำนั้นนา มันเป๋นลูกคนตุ๊กข์ ตุ๊กขะตา ตวยจาอิทธาม้วยจันตะลา เป๋นคนอันตะลาปะลาตวย อยู่ตูบน้อยมุงตอง เมื่อมีเข้าของวงศ์ตระกูลวงศาเจื้อสาวงจาแต่เก่า บัดนี้มันป่อยได้เป๋นดี มาเป๋นมานาสะเอาใจ๊ใหญ่ มาแอ่วไว้ไปนา เป๋นข้าศึกศัตรูเสียหนาม อุดสู้แก่เมืองบ้านเฮาแต๊ ต้านตังหลายจุ่งรีบก้าวแก้หัวตี๋ อย่าหื้อมีก๋ำลังตั้งตั๋วได้ พวกใจ๋อาจถือว่ากำแปงเหล็ก ผู้แก่นกล้าขุนแสน ฟังฟ้าส่งกำมานี้มาตานา หมื่นสี่ละอาศัตรูลำปะอาเพิ่มปาจบอย่างตาเจิงใจ๋ นำหมายไปบอกเอาเตวี ตึงหาหื้อบ้านปันตา ยอบมอบปานตัดหัวมัน ว่าอั้น เมื่อนั้นเสนาผู้ใหญ่ฮับอาญา ก็ไปบอกตาโยธาตังอา อันเก่งกล้าแข็งแรง สับปันแปงบอกกล่าวเวทมนต์เป่ากุนดี เตวีแตกมางต่อจะนาศัตรูมาสิ้นโต ลบกาข้าศึกไปนา ปางนี้เขาตังหลายกลัวฤทธิ์นา บ่ไปจะดีไปปาโยธากา ไอ้แห่คำนั้นแลนา อาตาในกาละนั้น โยธาตังอาก็ขึ้นขี่ม้าเลี้ยวปันไปเถิง เมืองปะปะนครประเทศ แล้วก็ปากั๋นไปสู่นิเวศเจียรจา เจ้าเอกคำว่าดูราใจ๋หนุ่มน้อย กูจักก้อยมาบอกกล่าวหื้อมึงฟัง กั๋นว่ามึงสั่งบอกใค่ต๋ายเตื้อหื้อมึง เจื้อกำกูเจ้านายกูจื้อว่าพญาพรหมทัตต๋นยศใหญ่ เจ้าแก่ไฟฟ้าประจาเสวยเปิงปาราณสี เมี่ยงต้านจิ่งหมู่หื้อเอา ราชเทวีตังอาน้อมถวายหน้าปะถวายปอน กั๋นบ่เจื้อกำกูนี้ กูตังตังหลายจะกาความหน้าเป๋นปี๋ เอาเตวีไปถวาย แก่พระราชาเจ้า ไอ้คำเฮย มึงว่าสันใดจาก็ว่าเร็ว อย่าจามาข้าบ่มีเวลามาอู้มาจา ล้อมโพธิสัตว์เจ้าในกาละนั้น นั่งนอนนาวิมาลา ตอดปะเนตรเล็งอ่านกำอู้ปันสัพพานว่าเกิดอันตรายอาเพศแก่พระเกษมแก้วจัวผัวตั๋วนางก็ตะแลงตะแลงสัพพะเพศเป๋นรูปวิเศษโสภา มีกัญญาผิวผ่องเกี้ยวกล่อม นางต๋าดำเหมือนหงส์ ดาวอินทราสลีเปาสะอาด จะนาดมนเตียนเตียวเข้าหาพระนรินทร์เจ้าป่า โยธาตังอาจได้อ่านนางวิมาลาเตียวตี้อันปากั๋นปอสะดุ้งตกใจ๋ต๋าปอค้าง บ่จ้างว่าสันใดลวดลืมคิงไป จุคนอ้าปากอยู่ดอมได้ น้ำมูกน้ำลายปอย้อยไหลเปิดตรงกลาง เพวพดเพียตรงกลาง ตี้นั้นนางจันตามุขีก็ลีลาฟั่งฟ้า รีบไปก๋ำหอกดังดาบตังสีดนาอาบปืนไฟกลับมาเมียดไวเข้าตังอาก็หันใส่หน้าต๋ายักษ์ต๋ายาเขี้ยวงา หันมาตังหน้า เดวานกำขอนไล่บุบนานา เหล็กกะลวดปากั๋น โยกาไปหนีแคว้นหนีไป ขี่ปากั๋นจิเล่นไปบอกแก่ บ้านเมืองตลับต่อเต้าเขตห้องประเทศตองเมืองปาราณสี ตั๋วเดียวได้อิงเปล่าเสียปาเล่า ปืนเดียวก็มีงันแลนา ในกาละนั้นเล่าก็เขาก็ไปลอดเก้ายอดราชา แด่พระราชาเจ้าผู้ข้าตังหลายก็ไปบอกเสียงกั๋น บ่ยั้นสะอาวพวกมันมาแวดล้อมจักฆ่าฟัน กะสำว่า สุขาก็ฟังมาลบว่าอันตังสุดว่าพญาพรหมทัตได้อู้กล่าวต้านเต้าก็มีความโกรธและเกลียดจักไปฟันหื้อมันต๋าย กูจักกะบ่าใจ๋กูตูแก่แลนา มากูจักไปตัดหัวมันหื้อได้ เอามาเสียบไม้หื้อคนตังหลายจะแด่ว่าอันปงอาญาแก่เสนาอามาตย์ตังหลายก็ปากั๋นไปปันจัดแจ๋งแต่งต๋าหมู่ลิปนจตุรงค์เสนาตังสี่เลือกเอา จักไปฆ่าตุกกะตะว่าอั้น เมื่อนั้นเสนาอามาตย์ก็ฮับอาญาปงอัดแล้วประมาณได้ 40,000 ขนาด เลือกเอาแต่คนดีๆ สูงใหญ่ เจิงละนาปะแต๊พร้อมจ๊างและขี่ม้าปะเนียงสิทธุราชเวียงตองปังยำยี กระเซิกเป๋น 4,000 ลอดเถิงตลาดนารัตถาจันแก้ว อุ้มแต่ละเสือและนาแผ่นเหล็กกากับวอย จนและคนติ้วตี๋นไปสะอาดเสียงโห่กั๋นเดือดสะเซา พรหมทัตราชาเป๋นนาวาอวดใหญ่ได้เลิกแล้ว ยกลิปนไปตี๋กองเต้นดังตุ่มๆ ตี๋ตี้คุ้มเวียงไป อาอาคนเดือดก๋านอดอดโอลอง ทั่วห้องปาลาเถิงเมืองพระประตาดนครเขตสนั่น ทั่วเมืองประชาราษฎรเดือดกั๋นซาซา เอิ้นกั๋นเป่ากั๋นไปว่าข้าเจิกใหญ่นามาลอดเลี้ยวฟั่งฟ้าไปบอกแก่เจ้าหน่อปุตตังพญารัตนราชา แล้วก็ส่งข่าวเถิงพญาจรณายกโยธามาจ้วยปราบแปยังหมู่ศัตรูหื้อหนีไป พญาพรหมทัตตะไคร่ล้อมเมืองเสียงเดือนเดือนโห่กั๋นซาซา ขณะลาติดนากำตายหอกอนาลัตตาปืนไฟวิ่งกั๋นนาราดฮ้องประกาศตัดหัวอ้ายเจ้าแห่กำหื้อกาดยิงปืนสีนาฏปืนยาปารา ดอกไม้แตกไปต๋ามตั๋วจ๊างตันตั๋วใหญ่ก็ไปโยธาตังหลายแผ่นดินอาคนเดือดก๋านอดเอาเถิงปันแลโยธา ไปเถิงเปิ้นดาก็มีอันแลนา ในกาละนั้นโพธิสัตว์เจ้าบ่สะดุ้งยันกั๋วสันใด เหมือนบ่มีภัยมาต้อง นั่งอยู่ในห้องมณเฑียรเจียรจากับพญารัตนาหมู่อามาตย์มณเฑียรตี้นั้นนา หื้อไปสอดแนมยังดีดา ตู้เก่าตับของพญาเจ้าปาราณสี เจ้าพรหมทัตยกจตุราชเจตนามารอดทัพจอดแดนเมืองโยธาเหลือโยธาเมืองสะสู่จักมาอยู่รัตตาสังขยา 40,000 กว่าตน กว่าคนว่าอั้น เมื่อนั้นโพธิสัตว์เจ้าเต้าไหว้ต้านแต๊ราชาและพญาจาราธิราชพร้อมอามาตย์เสนาตังจตุเสนาอามาตย์จังมาตังหลายนำนิพนธ์ไปกอดนา ต้นนาใจ๋ง่ายปุงสา สนั่นจังวิชาคนโยธาตังหลาย เปิ้นนึกบ่ดีปูนกั๋ว มีตึงจ๊างตั๋วใหญ่มาแก้วอ้ายอันกำโลนำต้านไป ปอเจ้าหลั่งไหลลามเสียงต๋นนั้นสนั่นก้องไปเตื้อมณฑล ไป ปางเมื่อพระบรมโพธิสัตว์เจ้านำนิพนธ์กล่าวต้านข้าศึกลออาชญาลบกั๋นเถิง ก็มีนางวิมาลายกมือสร้างความกราบเถิงบุญคุณป้อแม่ต๋ายอันเมืองนาคดีหลี ตี้นั้นฝูงหมู่พญานาคตังหลายก็ดี พญานาคตังหลายก็มีอเนกจ๋ำเป๋นเป่งเป๋นตั๋วเป๋นดีกว่าตั๋วยาวใหญ่ มีประมาณสี่อาโขงแผ่เพนี บุปนออกจากแผ่นดินละลาดล้อมอามาตย์โยธาแห่งพญาเจ้าเมืองปาราณสี นางจันตะมุขีอัญชลี ตี้ฐานเถิงป้อแม่เจ้าอันอยู่ในเมืองยักษ์ นำมา 84,000 ต๋น มาลดลงหนอากาศเถิงห้องราชสนาม ตั๋วใหญ่ดำสูงใหญ่เขี้ยวงา ยะละเวแดงก่ำพร่ำพร้อมเติมตำเตอข่าวสารทะยานขึ้นฟ้า เปกขาพร้อมนางสุวรรณมาดี ยกก็อธิษฐานเถิงป้อตี้สี่แม่พญาคา ตี้นั้นเตวบุตรเตวดาปากั๋นมาผ่อเฝ้ายังมหาสัตว์เจ้าโพธิญาณ แห่งพญาเสือเหลืองปริพลมวลมากสังขยานักหนา ปะปานตี้โยธาแก่นแก้วสิงห์ปืนแด่ธนูใจ๋ปุ้งใส่สีหน้าอาจยิ่งยิ่งเอา ก้ำหอกหนาบไล่ฟันแตงก๋ำลังงานเดือดร้อนเววน ผุงยักษ์เกาะคันจับแข้งฟาดข้าศึกปราบปราสิกแข้งขากิ๋นตังเข้า แม่นรีพลเตวดาเจ้าฟัน เต็งเล่ายิ่งบ่เข้าก็บ่ถูกต๋ามทิ่มตาบตาฟัน ผุงหมู่พญานาคตังหลาย ปูปิดไฟสักกาพ่องกะนากอดกิ๋น เสือตังหลายก็ฟันกิ๋นกาบหอกดาบเนรราชของกั๋นริพลนา ได้ทำได้โยธาต๋ายกองกั๋น จ๊างก็แตกตื่นหกเล่นลื่นไปมา โกลาหลเกิดกองเสียงล่ำร้อง ซึ่งจาหมู่เสนาอามาตย์พญาปาราณสี ก็มาต๋ายคว่ำหน้าเลือดก็ย้อยอาเต๋มสนาม พญาพรหมบ่ตัดผีพรามฟั่งฟ้า เอาตั๋วถังถอยหนี ส่วนราชบดีโพธิสัตว์เจ้า ลกริพลติดต๋ามเถิงสถานเพชรเหตุตอง เข้าล้อมเมืองปานาแหลกลา แบกเอาหอกดาบประจาตังฟ้าปืนหลั่งไหลเต๋มปานา คนเดือดก๋านอดอดอัดเอา ปริพลหมู่ยักษ์ตังหลาย นาคตังหลาย เสือตังหลายก็ดี เจ้าเมืองปาราณสีเดือดร้อนอกสะต้านหวั่นกลัว ผัวภัยเมียมันลูกเต้าปากั๋นหนีปัน โยธาปันหนีไปลบกั๋น เป๋นเจ้าป่าป่าโพธิสัตว์เจ้า ปราบพญาอาเสนาพระหน่อต๋ายก็มาหว่านแห่กำสืบสอด เอาพญาพรหมทัตเสนาก็ฮ้องออกปากไหวๆ เจ้าก็จักใส่ยันจะจ่ายเสียงล่ำไห้กั๋นหุยไหวหาย ขอหื้อเจ้าต๋นบุญมากอนุญาตอโหสิกรรมไปโปรดผู้ข้าตะลาว่าอัน เจ้าเอกกั๋นก็ซ้ำจักใส่ยันหนีบจับมาเก็บหูต๋า จักปาจ๋าบ่ได้หายใจ๋ เพราะดาจักตวงตี๋นต๋ายหน่อทศพล บ่กั๋วกรรมเว้นใหญ่ ถวยคายใส่ใหญ่วางมือ มือเพราะถือศีลอาเขาตังหลายก็เกินดีงาม ยกมือสากกำไหว้ขอจีวิต ก๋ายเป๋นคนเป๋นคน ย่อมเอาต๋นเป๋นข้าบาท มอบสมบัติยกเยิน มอบราชธิดาจื้อว่านางปัทุมมา อายุ 16 เข้าขวบเข้าบ้านเมืองตังหลาย ข้าก็ถวายเจ้าพระปิ่นเกล้าในจีวิตตะลาโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้า ก็ว่าต้านมากล่าวมนุษย์สาหลวงพาไปบ่ฟังกำต้านเจ้า เหมือนต้านเต้าราชาไขว่าตาต้านตองข้าบาทบ่หลวงอำปางบ่หลงกำว่าอันขอ ต้านต๋าจุ่งหื้อข้าต๋ายว่าอั้นหนอ โพธิสัตว์เจ้าจึงค่อยสะยันขึ้นเล่าออกมาตี้เก่า ก๋างออกกำก๋างหมู่โยธาตังหลาย ตี้นั้นพญาพรหมทัตเสนาอามาตย์ปากั๋นน้อมกราบพระบาทสุมา ลาละโต้ษพนมมือขออัญเจิญต่อโพธิสัตว์ขึ้นเป๋นตราบเต้าเมืองปาราณสี พรหมทัต ส่วนว่าพญาพรหมทัตเล็งอันหมู่เสนาแต่งอ้างเครื่องปู๋จา เบิกบายราศีเก้าจันทร์ต๋ามแบบบำเดออันพระผู้บอน กะหื้อแม่เจ้าจายาบัดน้ำราชาธิดาจินดามุกตังหลายแก้วแสงสุบสอด ทำลงแป๋งก้าแต่งเสื้อผ้า แนบไหมกำเนินนา บัดนี้วันกำขันใบใหญ่เลิศนามานางยอดแก้วปทุมมา หื้อเป๋นก๋านบริจาคแก่โพธิสัตว์เจ้า ก็มีหั้นแลนา โพธิสัตว์เจ้าปอ กันได้ปะไปยังเมืองปาราณสี เสวยบุรีเมืองใหญ่ พระนอไต้ผู้บานปรึกษากั๋น พญารัตนาราชและพญาจารณาเจ้าป้อก็อัญเจิญราชา บรรดาแม่เจ้ากับมาเจ้าเตวีตังอาจากพระปาตาตานีมาอยู่เมืองปาราณสี ประเทศต้องจุมปูต๋ามกำผู้ทอนพรหมทัต มาวอนแต่จะแลนา ในกาละนั้นพญาเจ้าตังสองอุทธรติ่งแจ้ง ก็เอาของเด็ดดีตี้เป่าหูกล่าวยาวไป พระจอมไตรออกจากเมืองปาราณสี ยะถาบริวารดึงมารอดอยู่ตี้ขุนพลตังพระองค์กำป้อเจ้าเสนาปัจจราษฎร ก็เอาก๋านปากั๋นต๋ามต้องตางมา บรรณากรแห่งกองปฏิพลหมู่โพธิสัตว์เจ้าเป๋นประธาน เปียงก๋านถือกำสันใหญ่กว้างประดับ บัดได้ดอกมาลาอัญเจิญนางจันตราแม่เจ้าพร้อมกับเตวีเจ้า ตังห้าเสวยเมืองปาราณสี กาละนั้นราชปีพญาพรหมทัตเจ้าก็มีราชก๋านประกาศว่า ดูราอามาตย์ตังหลาย หนตางอันใดโพธิสัตว์เจ้าปาแม่เจ้าเตวีมา หนตางตี้นั้นต้านตังหลายจุ่งประดับประดาหื้องาม เอาโพธิสัตว์เจ้าบรรดาพร้อมราชกัญญานั้นเตอ ประก๋านนึ่ง ปัญจมาลาห้าสิ่ง ดอกใบยิ่งห้าประก๋านแลนา ต้านตังหลายเอาขันข้าวตอกดาดนา กะนึ่งกะ 7 วัน กิ๋นเมามันกั๋นต๋ามวิสัย ต๋ามจ๋ำใจ๋ไปเล่น เข้าฟ้อนเข้าเต้น พญาพรหมทัตบอกราษฎรนา ตี้ฝันอยากเล่น พรหมทัตก็อวยตานสุขกั๋น ย้อนบุญสมปานสุริยา แม่เจ้าเตวีปาราณสี เขตห้องคนตังหลาย ตังหลายอู้จ๋ากั๋น เขาอ้องมาตา ก็นาตวนา ปุตตะกะตา กุมารนา เสนาอามาตย์ตังหลายก็อู้จ๋ากั๋นแลนา แล้วก็ปากั๋นมาดมาเมืองตี้อั้นก่อน เตตานตี้เป่าประกาศหื้อปุณณะผุงคณะราษฎร์มาเถิงปราสาทหอคำ เนรมิตหอคำจ๋ำเริญนา ยศตี้ดันก็ตั้งอกเป๋นเสนาบา กำไสพญาทัตตราชเป๋นอาคเนย์ คนอยู่พญาพรหมทัตอยู่เป๋นตี้ปรึกษาแห่งพญาสัตว์เจ้าหน่อ ปกครองบ้านราษฎร ตัสสะมาธรรม 10 ประก๋านประสวสดีแลนา ตุ๊กข์ยากหลายบ่อันสมบัติกั๋น ก็เกิดจุ่มเย็นไปทุกเขตห้อง ก็มีด้วยประก๋านขิยาสังวนาจา ห้องเอดสุริยา แห่กำผูกต้น 10 ก็บังคมสมเด็จเสด็จ เอาละศรัทธาต้านตังหลาย ตี 5 เกิ่งแล้วเน่อ แหะเนาะ มันเวยนะศรัทธาญาติโยมเนาะ เวยขนาด อนุโมทนากับศรัทธาตี้เข้ามาตังเฟซตังไลน์เนาะ โยมจันทา โยมจันทากองคำมุน และก็ โยม นี่ ป้าติ๋ม บ้านแม่วาง ฟังอยู่เน่อ โยมแวสาย อัชราพันธ์น้อย ฟังอยู่ตี้ดอยปุย อนุโมทนา อดเอาเน่อ มันก็ได้ไขครอบไขครัวละ โยมทองพูน วรรณหลวง คำผง อิ่มบุญ ตี้เข้ามาผ่อ โยมแจ่นจันทร์ ศรีล้อม โยมแจ่นจันทร์ ศรีล้อม อนุโมทนา โยมแม่นงรัก พิษทองจา โอ้ นี่สบายละ โอ้ ขอบคุณต้านมหาเน่อ ต้านมหา นะ เปิ้นว่าเผยแผ่ธรรมหื้อกับมวลมนุษย์จิตใจ๋บริสุทธิ์ นะ เปิ้นว่า บ่เขียนหรอก อนุโมทนา โยมวารี โยมวารี อนุโมทนา โยมวารี อนุโมทนาในครั้งนี้ตวยเน่อ ตี้เข้ามาผ่อเนาะ ต้านมหาเปิ้นก็ปะหาประโยคแปดกั๋นนะ เปิ้นเข้ามาผ่อเนี่ย วัดจ้างกำเนี่ย อนุโมทนาสาธุเน่อ เอาละ นำธรรมกำสอนตี้อาตมาภาพได้เตสน์ไปนั้นก็คือ สุริยาแห่คำผูกถ้วนสิบ สุริยาแห่คำ ศรัทธาญาติโยมตังหลาย หลังจากนั้น อันนี้จะกล่าวเถิงตังเมืองปาราณสีเสียก่อน เมืองปาราณสีนี้มี ก็มีพญาพรหมทัตเป๋นเจ้าเมือง ปกครองบ้านปกครองเมืองต้านตังหลาย ได้ยินคนในเมืองนั้นเปิ้นเล่าว่า โอ้ มีใน อาจารย์ตุ๊กตะสุริยาแห่คำกับย่าแม่ไม้นั่นน่ะ ตุ๊กอยู่ใต้เมืองเฮา บ่าเดี่ยวนี้เปิ้นอวดเปิ้นอ้างเน่อ บ่าเดี่ยวนี้ร่ำรวยเน่อ คนตังหลายก็แห่หอมอ้อมเป๋นบริวารเน่อ เปิ้นไปขอเป๋นพญาเจ้าเมืองไปแล้วนะ เจ้าพญาพรหมทัตบ่ชอบคนตี้จะเหลือกว่า เด่นกว่าต้านตังหลาย ก็เลยสั่งหื้อหมู่ทหารตังหลาย หมู่ทหารนะตังหลาย บอกว่า ไป เฮาจะเอาหมู่ทหารเนี่ย ตึง40,000 คนเนี่ย ไปรบ ไปฆ่าเอาเจ้าสุริยาแห่คำตี้เมืองปะปะตานครปู้น ตี้นึ่งในป่าปู้น ปากั๋นไปฆ่าปู้นเลย เนี่ย จะปากั๋นไปฆ่า เพื่อจะไปเอามเหสีตึงห้ามาเป๋นมเหสีของเจ้าเมืองพรหมทัตเนี่ย หาเรื่องหื้อเปิ้นต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ใจ๊หมู่ทหารนั้นเขียนจดหมายไป เขียนจดหมายไป เขียนสารไปหาเจ้าเมือง ไปหาเจ้าสุริยาแห่คำ และเจ้าเมืองตี้อยู่เมืองปะปะตานคร คือเจ้าเมืองจรราชา และตี้หั้น พญารัตนราชาและจรจารนากั๋น ไปอู้กั๋น พญาเจ้าเมืองตี้ปู้นฮู้ตกอกตกใจ๋ต้านตังหลาย บอกว่าได้ไปขู่นะ ถ้ามึงบ่ฟังกูนี่นะ เปิ้นจะมาตัดหัวมึงนะ ก็คนเมียเปิ้นตี้เป๋นพญานาคนะต้านตังหลาย ตี้เป๋นพญานาค ตี้เป๋นลูกเสือ ตี้เป๋นลูกเสือ เป๋นลูกพญานาค เป๋นลูกยักษ์น่ะ ได้ยินอั้นก็ฮักผัวก่ะ ปากั๋นแถลงก๋ายก่ะต้านตังหลาย ไล่หมู่เสนาอามาตย์ตี้เอาจดหมายมาส่ง ไล่ทหารน่ะ ไปบอกเล่าหื้อพญาพรหมทัตฟัง พญาพรหมทัตซับมิ่งหื้อเหมาะ เอ้า บ่ได้ เฮาต้องเหลือกว่า เฮาต้องฆ่าหื้อได้ ไอ้หมู่นี้นะ หื้อมันใหญ่กว่าเฮาสักคน แน่ พญาพรหมทัตซ้ำว่าโขดขึ้นหน้อยตี้หมู่นั้นไล่ติดมัน ไอ้ทหารนี่ก็มาแป๋งกำหื้อหน้อยก่ะ หื้อพญาพรหมทัตได้มิ่งกั๋นนะ ต้านตังหลายเนาะ ยกทัพไป40,000 คนก่อน จ๊าง 40,000 ตั๋วเนาะ จะไปฆ่า อาจจะไปตี๋เมืองปะปะตานครนั่น หื้อมันระนาดหื้อไป แล้วจะไปตัดเอาหัวเจ้าสุริยาแห่คำ และจะไปเอามเหสีห้าคนนั้นเป๋นมเหสีตั๋วเก่า อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม พญาจรณราชาได้ฮู้ข่าว มันก็เลยเอิ้นหื้อพญาจรณะเมืองอรัญญานั่นน่ะ มาจ้วยกั๋น ว่ายกทัพมาจ้วยกั๋น บ่าเดี่ยวนี้ โอ้ ทัพนี้ใหญ่หลวงเน่อ เจ้าสุริยาอาจจะบ่แป๊ อาจจะสู้บ่ได้แล้วเน่อ อาจจะสู้บ่ได้แล้ว ก็เลยหนี แต่เจ้าสุริยาต้านตังหลายเปิ้นบ่กั๋ว เฉย บ่กั๋วสักอย่าง ก็ต้านตังหลาย ก็เลยตกลงกั๋นเรียบร้อยแล้ว ก็ได้หื้อเจ้าสุริยาเป๋นทัพหน้า อี่ป้ออี่แม่ ได้เป๋นทัพหน้า โอ้ ได้เป๋นทัพหน้าไปละ เปื้อจะไปสู้กับเจ้าพรหมทัต พญาพรหมทัตตี้จะมาแย่งชิงเอาเมียของเปิ้น มเหสีเปิ้น เพราะว่าพญาพรหมทัตเป๋น ป๋นคนตี้อิจฉาต้านตังหลาย ใผจะใหญ่ก็บ่ได้จะข้ามหมด ต้านตังหลาย โอ้ สู้กั๋นโป้ ตึงขี้ปุ่นขี้นี้นะ สู้กั๋นปื้นปะปื้นใบ อันลูกยักษ์ก็เอายักษ์ออกมา ไปโจ้ขอป้อยักษ์ก็มาจ้วย ตึงเกี้ยวไล่ฆ่ากั๋น ฟุ้นฟะฟุ้นฟาย ขี้ฝุ่นนี่มุ่งมุ่งเน่อ จ๊างก็จนจ๊างสะดุ้ง ยักษ์ก็หนีฟะฟายกั๋น ต้านตังหลาย พญาพรหมทัตก็หนีอะ หนีถอยตั๋วเก่าไปอยู่ เข้าไปในเมืองปาราณสีปู้น เจ้าสุริยาแห่คำก็บ่ลดละ ต้านตังหลาย ก็ไล่ไปไล่ไปติ๊กๆ อะ จกเอาแห่มา ต้านตังหลาย ไปตกไปตอดเอา พญาพรหมทัตพร้อมเสนาอามาตย์อยู่ในแห่กั๋น ดึงมากะ ดึงมาโป้โธ่ ยานตี้เปิ้นเป๋นวิเศษนะ ไปฮัดขัวฮัดตั๋วของพญาพรหมทัต ฮัดตั๋วเสนาอามาตย์ แล้วก็ขอความจ้วยเหลือว่า ขอไว้จีวิตข้าเต๊อะ ไว้จีวิตข้าเต๊อะ เจ้าสุริยาแห่คำก็ว่า โอ้ จะไว้จีวิตบ่ได้ เพราะเจ้าคิดกับกรรม เพราะข้าฮู้กิตติศัพท์มาเมินแล้ว อยู่ดีๆ จะต้องมาลบมาฆ่ากั๋นอย่างหยัง เกิดอิจฉากั๋นขึ้นมาลอย นี้แหมเจ้าสุริยากึ๊ดจะว่าเปิ้นถือศีลห้า ต้านตังหลาย ก็เลยลากเอาเจ้า เอาพญาพรหมทัตพร้อมเสนาอามาตย์ตังหลายนั้นน่ะ เข้าไปอยู่ในเมืองในปาราณสีคุ้มหลวง หื้อคนฮู้ก็หัน พญาพรหมทัตก็เลยขอไว้จีวิต กับเจ้าสุริยาแห่คำ กับหมู่ทหารตังหลาย ก็เลยพญาพรหมทัตก็เลยราธนาหื้อเจ้าสุริยาแห่คำเนี่ย ขึ้นเป๋นพญาเจ้าเมืองปาราณสีต่อ แล้วก็จะยกลูกสาวหื้อแหมคน โด จะได้หกคนแล้วเน่อ จะได้ยกลูกสาวนางปทุมมาหื้อแหมคน ต้านตังหลาย เป๋นลูกสาวตี้งามเนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย เมื่อได้อยู่ตี้หั้นเรียบร้อยแล้ว อยู่กับ แต่งงานได้เป๋นพญาเจ้าเมือง ก็เลยบอกหื้อกับป้อพญารัตนราชากับพญาจารณา เอาแม่เปิ้นมา ต้านตังหลาย ก็เลยบอก พญาพรหมทัตก็เลยบอกว่า โอ้ แม่พระ นาจันปทุมมานะ เปิ้นจะมานั่นน่ะ จันจัตรา แม่เปิ้นจะมา มาตังใดก็หื้อปลูกดอก หื้อตกแต่ง หื้องามๆ เน่อ เอกอะ เปิ้นก็ตกแต่งบ้านตกแต่งเมืองเปิ้น มาอยู่ เอาแม่เปิ้นมาอยู่ตี้เมืองปาราณสีตี้หั้น อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เมื่อเจ้าสุริยาแห่คำได้เป๋นพญาเจ้าเมืองปกครองบ้านปกครองเมืองอยู่ตี้เมืองปาราณสี พญาพรหมทัตก็เลยแต่งงานหื้อ ยกลูกสาวหื้อแหมคน เป๋นมเหสีตึงหกคน มันบุญอะหยังแต๊ บุญว่าเจ้าสุริยาได้มเหสีตึงหกคนกั๋น ต้านตังหลาย เนี่ยเนาะ มันเถิงกลับมาจาตินี้เขาตึงมีเมียนักเมียหนา ได้ยุ่งมากยุ่งหมด แต่สมัยก่อนเปิ้นมีเป๋นคนศีลคนธรรมเนี่ย อยู่ตวยกั๋นได้เนี่ย เขาหกคนอยู่ตวยกั๋น ต้านตังหลาย เจ้าสุริยาแห่คำก็ปกครองบ้านปกครองเมือง บอกหื้อพญาพรหมทัตเป๋นคนใจ๋บุญใจ๋กุศล อย่างอาตมาภาพว่าตะกี้นั้นน่ะ สอนความดีหื้อว่าหาก๋านซื้อความดีบ่ได้ ซื้อบ่ได้ก็คือความดีเนี่ย หนีบ่ได้คือความต๋ายอะ แล้วก็ใจ๊แทนก็ได้คือเวรกรรม เจ้าสุริยาจะสอนหมู่ในเมืองปาราณสีตลอดเถิงเจ้าพญาพรหมทัตหั้น พญาพรหมทัตก็เลยเป๋นคนใจ๋บุญใจ๋กุศล ทำบุญตักบาตรต้านตังหลาย ก็เลยตั้งตั๋วเป๋นตี้ปรึกษาเจ้าสุริยาแห่คำพญาเจ้าเมืองตี้หั้น เนี่ย เป๋นตี้ปรึกษาว่าจะเยียะใด เหมือนกับว่า อ้าว คนนั้นมีตี้ปรึกษาอย่างอั้นอย่างอี้น่ะ เจ้าสุริยาก็เป๋นพญาเจ้าเมืองต่อไป เมืองปาราณสีจากตี้ฮ้อนๆ กลับจุ่มกลับเย็น คนก็หลั่งไหลกั๋นมาก๊าๆ ขายๆ ตี้หั้น เพราะว่าได้คนดีปกครองบ้านปกครองเมือง คือเจ้าสุริยาแห่คำ เป๋นคนศีลคนธรรมต้านตังหลาย ตั้งอยู่ในก๋านหื้อตาน ตั้งอยู่ในศีล ตั้งอยู่ในภาวนา คนในเมืองปาราณสีนั้นก็เป๋นคนหื้อตาน หื้อมีศีลและภาวนา เหมือนกับพญาเจ้าเมือง อันเนี้ยเปิ้นบอกว่าได้เจ้านายดีต้านตังหลาย ก็เลยเป๋นเจ้านายตี้ดี ก็เลยบ้านเมืองก็เลยจุ่มมันเย็น ถ้าได้เจ้าเมืองตี้บ่ดีก็บ้านเมืองเฮาก็จะฮ้อนจะห้าว อันนี้แหละ ธรรมเรื่องตี้ว่าสุริยาแห่คำก็จบตัดตี้นี่ ต้านตังหลาย อี่ป้ออี่แม่ อนุโมทนากับต้านเจ้าภาพก็คือโยมป้ายุพิน หอมมารา แม่หยวก เจียงใหม่ และโยมป้อสมศักดิ์ แม่เพ็ญ และโยมนายอเนกชัย กวิน ตี้เป๋นเจ้าภาพ เปื้อทำบุญอุทิศส่วนกุศลหื้อกับป้อกับแม่ต่อไป ทำเรื่องนี้ก็จบตอนนี้ อนุโมทนาสาธุเต๊อะเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอบคุณศรัทธาจื้อสุขแก้ว เปรมกัญญา ฟังอยู่ตี้ดงหากนาฏเนี่ย ตี้เปิ้นผ่อว่าดงหากนาฏ อนุโมทนาสาธุตวยเนาะ อนุโมทนาสาธุตี้ได้เข้ามาผ่อเข้ามาป่วยตังนี้เนาะ บุญใดกุศลใดตี้อี่ป้ออี่แม่ตี้ได้ฟังอาตมาแต่เจ๊า ก็ขอบคุณต้านผู้ฟังตี้โทรมาเน่อ มีแม่ปานีเป๋นต้นตี้อำเภอฝาง คนตี้โทรแต่เจ๊าก็บ่ต้องโทรละเนาะ เปลี่ยนกั๋นโทร ถ้าเฮาบ่เปลี่ยนกั๋นนี่นะ เฮาอีดูคนตี้เปิ้นจะค่อยโทรเนี่ย ญาติโยมตี้จะฮอมกิ๋นฮอมตานอาตมาภาพอู้หลังไมค์ โทรตี้ 087-177-4469 แล้วจะได้อู้จ๋ากั๋นว่าจะหื้อ เพราะว่าช่วงนี้มันมาตวยกั๋นบ่ได้ ก็แล้วแต่ศรัทธาญาติโยมจะมาหาอาตมาภาพก็ยินดีต้อนรับ อย่างโยมตี้อยู่ป่าแดดตะกี้ วันศุกร์กี้เปิ้นจะมาหา แต่โยมตี้อยู่แม่แก๊ดน้อยเปิ้นก็จะมาหา และสันทรายเปิ้นก็จะมาหา เปิ้นโทรมาแต่เจ๊า ก็อนุโมทนาสาธุ ก็พักค่ำก่อนเน่อ เพราะพักเจ๊านี่ยังบ่ได้อยู่เตื้อ ก็มาแล้วก็ป้องกั๋นตั๋วใผตั๋วมัน ศรัทธาญาติโยม ป้องกั๋นตั๋วใผตั๋วมัน ตึดหูปากเหรอ เอาผ้าแมปเหรอ เอาเจลใส่ล้างมือตวยเหรอ เนี่ย เปื้อมาสร้างบุญสร้างกุศล อาตมาภาพมีก๋ำลังอกก๋ำลังใจ๋กับศรัทธาญาติโยมตี้หื้อก๋ำลังอกก๋ำลังใจ๋ตวยอาตมาภาพมาโดยตลอด เอ้า ตี้เวลาตี้วันนี้อาตมาภาพก็ออกก่อนประมาณ ละไว้ 10 นาที เปื้อหื้อสถานีต้านพระครูเปิ้นจะได้โอนไปหาต้านอาจ๋ารย์วรรณชัยต่อไป ก่อนตี้จะจากศรัทธานี้ไปก็ ศรัทธาก็โทรมาอู้มาจ๋าอาตมาภาพได้ ช่วงตี้สอง คนตี้โทรแต่เจ๊าก็บ่ต้องโทรแล้วเนาะ เปลี่ยนกั๋นโทรนะ ศรัทธาญาติโยมเนาะ เปลี่ยนกั๋นโทร คนตี้จะโทรหลังไมค์ก็ 087-177-4469 ส่วนเบอร์วิทยุเนี่ยก็จ๋ำดีๆ เน่อ ศรัทธาญาติโยม แต่วันนั้นแม่อุ๊ยโทรมาหาอาตมาภาพ 082-885-7225 โด จิมจี้จิมจิตนะ โด โด เตะเข้าไป เอ้า ไหลเข้ามา ไหลเข้ามา โด ติ๊ดตัด ติ๊ดตัด เอา โด โด ศรัทธาญาติโยม 829 เข้ามาแล้ว โด 741 เข้ามาแล้ว โด 678 โด เข้ามา 679 028 โด ศรัทธาก็ได้ยินนะ อาตมาปิดโทรศัพท์กี่ 10 กว่าราย ศรัทธาญาติโยมก็ขอขอบพระคุณอนุโมทนาสาธุ ก็ถ้าอาตมาอันบ่ปิดเนี่ยก็ยุ่งนะ เอ้า โทรเข้ามาสายแรก เอ้า สายแรกช่วงตี้สอง จะเป๋นอุบาสกหรืออุบาสิกา 082-885 เจริญปอน ไหว้สาต้านพระครูครับ โอ้ นั่นมาแล้ว นั่นมาแล้ว ได้ยินเสียงแจ้วๆ ม่วนดีครับ เออ ป้อหนาน ป้อหนาน ป้อหนานหลง ครับ ป้อหนานประเสริฐ ป้อหนาน เออ ป้อหนานประเสริฐ ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ ประเสริฐ ประเสริฐ อ๋อ ยินดีนะป้อหนานเน่อ ครับ ฟังแล้วเดี๋ยวมันทุกคนใจดี เออ โอ้ย เสียงแจ๋วๆ ได้ชัดเจนดีครับ เออ ยินดีป้อหนานเน่อ ครับ เจริญปอน เจริญปอน ป้อหนานจังหวัดน่าน ป้อหนานประเสริฐ เจริญปอน ได้ยินแล้ว ครับ ครับ เอ้า ครับผม ป้อบุญธรรมมาแล้ว ครับผม ไอ้แก้แม่กันธนีโทรมาเนี่ย เย่ ป้อบุญธรรม ครับ ครับ ยินดีเน่อ ฝากผมนี่แล้ว เน่อ โอ้ เอาไว้หั้นนะ เอาไว้ตี้ป้อหั้นเน่อ ครับ ครับ ยินดีเน่อป้อเน่อ ครับ บุญรักษา ครับ เจริญปอน บุญรักษา เจริญปอน เอ้ย อาจ๋ารย์ครับครู แม่เพนก้าเนี่ย ว่าจะได้ เจ้า เจ้า เพิ่มเติมเด้อ ว่าเลย ป้อคำแม่แปงบ้านต้นเพิ่งหมู่ 8 อ่ะ อ๋อ เอาแบบ 50 บาทเด้อ อนุโมทนาสาธุ อนุโมทนาเด้อ ถ้าเขียนในภาษาไทย ขอบคุณเด้อพระเจ้า เจริญปอน นี่มีคนเพิ่มเติมไปแสบ เจริญปอน ครับ ไหว้สาต้านพระครู อ๋อ ป้อบุญตัน กี้บุญธรรม บุญตัน หันมาเพ่มา บุญตัน บุญตัน ว่าจะได้ อนุโมทนา บุญรักษาป้อนะ ฮักษาตั๋วเน่อ ครับ ไหว้สา เจริญปอน เจริญปอน ป้อบุญตัน สา เจดีย์สามยอด เจริญปอน 082 089-885-7225 อนุโมทนากับโยมสุดาจันทร์กอง วันนี้รวยๆ เน่อโยมสุดา โยมสุดาจันทร์กองมาฮอมหื้อเน่อ อนุโมทนา โอ้ นกแต้ นกแต้ก็มาละอัน นกแต้หื้อฟังอยู่ เจริญปอน เจ้า ไหว้สาเจ้า ฮั่น อันนี้ตี้ไหน แม่จันทร์ฟองนะจ๊ะ โอ้ แม่จันทร์ฟอง ขอบคุณแม่จันทร์ฟองตี้เป๋นสะพานบุญนะ แม่จันทร์ฟอง เจ้า บุญรักษาแม่เน่อ ตกบ่ บ่ตกกา ฮั่น นี่ก็ว่าไปนะคนเดียวเน่อ เจ้า ลำปาง บ่ตกเนาะ แม่ อ๋อ บุญรักษาแม่เน่อ เจ้า รักกะฮักษาตั๋วเน่อ เออ ขอบคุณอนุโมทนาเน่อ เจ้า 082-885-7225 โทรมา เจริญปอน เจ้า กราบไหว้สาเจ้า ฟังอยู่นะเจ้า อันนี้แม่แดง แม่แดง แม่ว่าไหน เจ้า แม่แดงหัวฝาย ฟังประจ๋ำ ฟังเป๋นประจ๋ำกู้อาทิตย์นะเจ้า โอ้ เป๋นจะใดพ่องตางบ้านเฮา บรรยากาศ เจ้า ฮักษา เดี๋ยวนะ อาจ๋ารย์เจ้า ฮักษาสุขภาพเน่อ เจ้า ไปตี้ไหนก็ใส่แมสก์เนี่ยนะเจ้า เออ เนาะ ดีนะแม่เน่อ เจ้า เจริญปอน หัวฝาย เจริญปอน กราบนมัสการครับ โอ้ ท่านอาจารย์ ครับ ว่าจะใดวันนี้มีอะไรมาฝาก เชิญได้ นิมนต์ ไม่ใช่เชิญ ครับ นิมนต์ นิมนต์ ฟังอยู่ครับ ฟังอยู่ครับ เออ ยินดีเนี่ย เมื่อคืนนี้ก็ออกรายการครับ ท่าน คุณโยมพิสมัยอยู่ครับ เมื่อคืน โอ้ ยินดี ยินดี ม่วนดีเหรอ เน่อ ครับ เออ ยินดีเน่อ อาจารย์เน่อ ครับ เจริญปอน ครับ โอ้ย ขอบคุณนะครับ ครับ หากอู้กับโยมพดไปพระ เจริญปอน ไหว้สาเจ้า ไหว้ แม่ทอง แม่เนี่ย แม่ทอง แม่ทอง ใจ้ก่อ เจ้า แม่ทองลี้ ว่าจะใด ฟังกี่โมง ฟังกี่โมง ตี 5 ฟัง 5 โมงเจ้า อ๋อ บ่ได้ยินเปิ้นไหว้พระเหรอ ก็นี่จะไหว้เมื่อลูนกำเนาะ นี่ก็จะมาติดกันเปิดเมื่อทีแรก 5 โมง 50 สถานีเปิ้นบ่เปิดเนาะ เออ ก็นี่มาไหว้พระแม่ทอง แหมเมื่อลูนแหมหน่อยเนาะ อาจารย์แม่ทองแหมหน่อยเนาะ เจริญปอนนะแม่เน่อ เออ ท่านพระครูไล่นกคงเจ้า เออ ยินดีเน่อ อ้าว เจริญปอน ลี เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ เออ แม่เรือน แม่เรือน ว่าจะใด ว่าจะใด ธรรมนี่ก็ม่วนดีเนาะ เออ ม่วนดี วันนี้ผูก 11 จะใก้จะจบ มี เข้าอกเข้าใจ๋ดีเนาะ ยินดีเน่อลูกเจ้าเนาะ เจ้า แม่นลูกจะตี 4 ไปมันละ อ๋อ ได้ยินไหว้พระเองเนาะ บ่ตันได้ยินเจ้า เมาหลับก่ะ เมาหลับ มาตี 4 ไป วันนั้นฝนตกก็ยังบ่ฮอดนั้นชั่ว ชั่วบ่ได้อะ อ๋อ ยินดีเน่อ เจ้า เจ้า เจริญ แม่ให้ก๋ำลังใจ๋เน่อ เออ เจริญปอน เจริญปอน ฟังตังโทรศัพท์นี่แม่เน่อ เจ้า ปิดวิทยุก่อน หรี่วิทยุก่อน แล้วเจ้า แม่อยู่ตี้ไหน อยู่ต้าจ๊าง ต้าจ๊าง ต้าจ๊างอยู่หนองล่องเนี่ย เจ้า แม่หยังเนี่ย แม่น้อม โอ้ แม่น้อม แม่น้อม แม่น้อมเนาะ เจ้า แม่น้อม แม่น้อมเจ้า แม่น้อม อ๋อ ฟังแต่เจ๊ามาแล้วเนาะ ฟังทุกวัน ฟังแล้วเป๋นจิตใจ๋ดีเนาะ เจ้า มีก๋ำลังใจ๋เนาะ เจ้า อ๋อ ยินดีแม่น้อมเน่อ เออ ทำบุญไปตวยเดือนนะเด้อ เออ โอ้ย ขอบคุณอนุโมทนาสาธุเน่อ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า เจ้า เจริญปอน โอ้ ผู้ฟังก็จ้วยอาตมาขนาด อ่ะ เจริญปอน เออ เจ้า ท่านครู ท่านอยู่ตี้ไหน บ้านบวกลี้เจ้า โอ้ แม่หลงเนี่ย เจ้า เจ้า ยินนะ ฝนตกก่อแม่หลง เอาตกฮ้อนไปได้ 2 วัน เอาตก โอ้ อันนี้ก็ฮ้อน ฮ้อนขนาด ประเดี๋ยวนี้ยังบ่ออกห้องได้เลย เมื่อวานฮ้อนจังเลย แล้วแม่ไปตางใดประเดี๋ยวนี้ ฝั่งนี้ บ่ไปไหน อยู่บ้านบ่ค่ำค่ำ เออ อยู่บ้านบ่ค่ำบ่ค่ำเนาะ โอ้ กั๋วออกไปเนี่ยก็กั๋วโควิดนะ เออ กั๋วโควิด หรือว่ากั๋วสตางค์หวีด สตางค์หวีด กั๋ว ยินดีนะแม่อุ๊ยเน่อ เจ้า เจริญปอน หั้น เวลาจะเสี้ยงแล้ว เจ้า เจริญปอน อ้าว แม่ไม้ อ้าว มา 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 ก็ได้จะลาศรัทธาญาติโยมละ อ้าว จะหมดเวลาแล้วนะ 0828857225 อ้าว ถ้าบ่มีจะปิดโทรศัพท์แล้วเน่อ อ้าว มาละ จะปิดโทรศัพท์มาละ อ้าว เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ ฟังอยู่เน่อ แม่ตุ๊กะ แม่ตุ๊กะ กิ๊ดตั๊กผิดไปแล้วกำนะ เจ้า เจ้า กิ๊ดตั๊กผิดไปแล้วกำ ยินดีแม่เน่อ เจ้า เจริญปอน เออ เจริญปอน เอ้า จบ ศรัทธาญาติโยม อาตมาภาพก็จะขอบคุณศรัทธาญาติโยมเสียก่อน เออ ขอบคุณเจ้าของสถานี ตี้เปิ้นได้หื้อเวลาอาตมาภาพ ในช่วงตี้สองนี้ ก็ขอบคุณตังเจ้าของสถานี ก็คือหมายมีสถานีบ้านทุ่งเรดิโอ 89 สันป่าตอง .75 อำเภอสันป่าตอง จังหวัดเชียงใหม่ สถานีวิทยุคลื่นธรรมะชุมชนห้วยตองสัก 98.75 จอมตอง เชียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ 100.25 และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒน์ 103.50 และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสี่คำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ ต้าวังผาง จังหวัดน่าน 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเชียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ ตี้โทรมาตะกี้ ขอบคุณเน่อ และสถานีวิทยุชุมชนคนต้นน้ำ 104.50 บ้านโป่งน้ำฮ้อน แม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา 103.50 อำเภอสันป่าตอง จังหวัดเชียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปรับ จังหวัดลำปาง 95.75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน 104.50 วัดฝายหิน อำเภอเมืองเชียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง 103.00 และสถานีวิทยุวิทยาลัยเทคโนโลยี การจัดการ กพพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ก็อนุโมทนาสาธุเน่อ บุญกุศลคุ้มครองรักษาเจ้าของสถานีทุกท่านทุกคน ญาติโยมตี้จะโทรหาอาตมาภาพหลังไมค์เกี่ยวกับก๋านตี้จะจ้วยอาตมาภาพซื้อเมนเทนซิสมุงหลังคานั้นก็โทรตี้ 087 1774469 087 1774469 อ้ายหมกำเนาะ แม่อุ๊ยว่า มาหมัดตานน่ะ ท่านพระครูเนี่ย 087 1774469 ขอบคุณศรัทธาแม่แก๊ดน้อยเน่อ ตี้โทรมาเนาะ ตี้เข้าไปผ่อตางเฟซละเขียนมาหื้ออาตมาภาพ ขอบคุณเน่อ ขอบคุณทุกท่านทุกคนตี้เป๋นสะพานบุญหื้ออาตมาภาพเน่อ บ่ว่าใก้บ่ว่าไก๋ ตี้อาตมาภาพได้เอ่ยนามมาคือดี บ่ได้เอ่ยนามบ่ดี หื้อได้บุญกุศลกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิธนังลาภังโสตถิภะคะยังสุขังปะนัญจโนจะโภคังวุฑฒิจะยะสวา สะตะวัญชัญจะชีวะสิทธิภะวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง